있습니까? 오케이. 그래서 일단 답 쭉 적어보면 1번은 She can ski down the most difficult course. 다음에 you will be able to You will be able to 일 것 같다. 잠깐만요. 책을 잘못 읽었구나. 그다음에 한 번은 I can submit the assignment by the due date. 4 번은 they might to fix this machine. Be able to. 다음에 5 번은 she wanted to. Dying son. 오케이, 1번부터 보면 해설하겠습니다. Nancy is a good skier. Nancy는 훌륭한 스키 선수죠. She can ski down the most difficult course. 그녀는 가장 어려운 코스를 스키 타고 내려갈 수가 있다. 오케이, 그러면 이 경우에 she is able to 가능합니까? 네. 가능하죠. 둘 다 가능하다. 둘 다 가능하다. can을 썼고요. 그 다음에 fluently가 뭐든가요? 유창하게죠. 그래서 you will be able to speak English fluently. 너는 유창하게 영어를 말할 수 있을 것이다. When you finish this class, 네가 이 수업을 마쳤을 때 라는 뜻이죠. 오케이, 그러면 여기에 can 쓸 수 있습니까? 안 되죠. 오히려 조동사가 있으니까. 오케이, 그 다음에 submit the assignment가 뭐예요? submit the assignment 과제를 제출하다. by the due date는 마감 날짜까지라 뜻이죠. due는 뭐뭐 하기로 되어 있는이라 뜻이죠. due date까지, by the due date, 마감 일자까지 낼 수 있을 것이다. 낼 수 있다. 그러면 I am able to로 바꿔 쓸 수 있겠죠. I am able to submit the assignment. 그 다음에 they might be able to fix this machine의 뜻은 그들은 이 기계를 고칠 수 있을 것이다 라는 뜻이죠. They might be. might는 여기서는 조동사로서 어떤 가능성을 얘기하는 거죠. 그들은 이 기계를 고칠 수 있을 거예요. 추측을 나타내고 있고요. 그 다음에 she wanted to be able to give her life over to her dying son. 그래서 그녀는 원했죠. 그렇죠? 뭘 원했습니까? 그녀의 삶을 그렇죠. 그녀의 생명을 줄 수 있기를 원했단 말이죠. Be able to give to be able to give her life. 그녀의 생명을 줄 수 있기를 원했다. 누구에게? 그렇죠. 그녀의 죽어가는 아들에게 줄 수 있기를 원했다. 자기 목숨을 바쳐서라도 살리고 싶어 했었다 이런 뜻이죠. 네, 이번 보겠습니다. B. 네, 일단 답부터 I couldn't go 나 또 could 고다. Okay, I can't go죠. I can't go to Carol's wedding. Would you give this gift to her for me? 죠. Okay, 여기 오답들 could 고 그리고 또 뭐? couldn't go. Okay, 오답들 왜 안 되는지 살펴보면 되겠고요. 2번 When Sue was only 2 years old, she couldn't read다. Okay, could read입니다. When Sue was only 2 years old, she could read the could read a newspaper가 정답이고요. 다음에 3번. Can you speak up a little? I
Can't hear 또 Can hear 답은 can't hear고요 Can you speak a little? I can't hear you from here 가 답이고요 오케이 okay, 4번 Since you've lost the receipt you couldn't get a refund 또 다른 답 could get 답 could get 답 또 couldn't get 또 어? couldn't get 답 답은 can't get이고요 답은 can't get a refund고요 그 다음에 I took my computer to Jack but he wasn't 뭐? able to figure out 또 다른 답 couldn't figure out 또 couldn't figure out 시다 답은 couldn't figure out이고요 오케이 세번 보겠습니다 자 1번 I can't go to Carol's wedding would you give this gift to her for me 하고 있습니다 그러면 여기에 뭐가 들어갈지는 이 부분이 더 중요하겠습니다 would you give this gift to her for me 가 무슨 뜻이냐에 따라서 여기에 전체적인 앞문장과 뒷문장 연결해서 어떤 의미가 될 건데요 would you give this gift to her for me 가 뭔 뜻이에요 그렇죠. 주겠니, 줄 수 있겠니, 이런 뜻이죠. 상대방한테 부탁하는 표현이죠, 이거. Would you give this gift? 이 선물을 그녀에게 나를 대신해서, 나를 위해서 내가. 자, 그러면 나를 대신해서 그녀에게 이 선물을 좀 주겠니라고, would you는, 여기에 would you는 polite한 request죠. 어떤 공손한 요청이죠. 그러면 여기에 들어갈 말은 I can't go to Carol's wedding입니다. 됐습니까? 오케이 그러니까 여기에 다른 오답이 I could go는 could가 들어가면 나는 갈 수 있었다 라는 뜻이 되겠고요 I couldn't go는 나는 갈 수 없었다는데 시제가 전부 뭐가 되느냐 하면 얘는 전부 다 과거 시제가 되기 때문에 오답이죠 현재 못 간다 이겁니다 현재 못 간다니까 I can't go to Carol's wedding 나는 캐롤의 결혼식에 갈 수가 없다 라는 능력을 얘기하는 거죠 능력 그러니까 할 수 없는 능력을 얘기하면 갈 수가 없어 그래서 상대방에게 Would you give this gift to her for me? 나를 대신해서 그녀한테 선물을 좀 주겠니? 라고 request 여기서는 Would you를 사용해서 request 요청하고 있는 거고요 그 다음에 When Sue was only 2 years old 여기까지 일단 뜻이 뭡니까? Sue가 자 여기에서 키가 되는 건 only입니다 only 됐습니까? 그래서 꼴랑 두 살이었을 때 이 말이죠. 수가 두 살밖에 되지 않았을 때 이게 only가 들어왔으니까 오직 두 살밖에 안 됐을 때 이 말이야. 오직 두 살밖에 안 됐을 때 그러면 여기에 신문을 오직이란 말 때문에 신문을 읽을 수가 없었답니까? 신문을 읽을 수 있었답니까? 그래서 only가 있기 때문에 꼴랑 두 살밖에 안 됐을 때 읽을 수 있었다가 자연스럽죠. 됐습니까? 오케이. 그리고 여기에 있는 was하고 could를 보고 시제의 일치라고 얘기하는 거죠. 그러니까 couldn't read는 only 때문에 only의 느낌상 오직 두 살밖에 안 됐을 때 읽을 수 없었다. 오직 두 살밖에 안 됐을 때 읽을 수 있었다. 오직이란 말 때문에 할 수 있었다라는 얘기가 자연스럽게 되는 거죠. only가 키입니다. 오케이, 오답 왜 오답인지 알겠습니까? 오케이 그 다음에 Can you speak up a little? 자 여기에 Can you speak up a little?는 상대방한테 request 요청하고 있는 거죠 뭐라고 요청하는 겁니까? 조금 더 약간 더 크게 얘기해 줄 수 있겠니 이 말입니다 Can you speak up a little? 조금만 더 크게 얘기해 줄 수 있겠습니까? 자 조금 더 크게 얘기해 줄 수 있겠습니까? 라는 말은 상대방의 목소리가 들린다 들리지 않는다 그러니까 I can't hear you from here 여기에서는 네 목소리가 안 들려 라고 얘기하는 게 자연스럽죠 됐습니까? Okay, I can hear는 여기에 조금 더 크게 I can hear 같은 경우에는 여기 조금 더 크게 얘기해 달라는 말과 서로 어울리지가 않죠 안 들린다고 얘기하는 게 어울리죠 I can't hear가 어울리겠죠
그 다음에 receipt가 뭐예요? receipt 그렇죠. 영수증이죠. 여기에 since의 의미가 뭐예요? 때문에죠. 때문에. since you lost the receipt 됐습니까? 그러면 여기에 have lost가 사용되는 완료시제인데 완료시제의 완료기능은 계속 결과하는 게 뭘까요? 결과죠. 결과. 됐습니까? 네가 영수증을 과거에 잃어버려서 그 결과 언제 안 갖고 있기 때문에 현재 안 갖고 있기 때문에 이 뜻이죠. since you lost the receipt의 뜻이 네가 과거에 영수증을 잃어버려서 현재 안 갖고 있기 때문에 그럼 여기에 들어갈 답은 언제 리펀드가 뭐예요? 리펀드 그렇죠. 환불이죠. 환불. 그럼 언제 환불을 못 받는다는 얘기입니까? 그렇죠. 현재 못 받는다는 얘기죠. 네가 과거에 잃어버려서 현재 안 갖고 있기 때문에 너는 현재 환급을 받을 수가 없다는 뜻이니까 you can't get a refund가 어울리는 표현이죠. you couldn't get은 과거에 못 받는다가 아니죠. 지금 네가 과거에 잃어버려서 현재 안 갖고 있다고 여기에 현재 완료의 결과적 용법을 사용해서 현재 안 갖고 있다고 얘기하고 있죠. 그러니까 현재 못 받는다가 어울리는 표현이죠. you can't get a refund. 그러니까 could get이라든지 여기 잃어버렸다 했으니까 리펀드 못 받는다 not이 있는 표현이 일단 어울리니까 could get은 시제와 그 다음에 의미가 안 어울리고 couldn't get은 못 받는다고 얘기한 것까지 좋은데 시제가 어울리지가 않는 거죠. you can't get이죠. 현재 못 받는다가 어울리고요. 그 다음에 I took my computer to Jack. 일단 이 부분의 뜻은 나는 잭한테 내 컴퓨터를 들고 갔다는 얘기인 거죠. 무슨 시제 들고 갔습니까? 그렇죠. 과거 시제 들고 갔다는 얘기입니다. 그러나 그는 What the problem was? 그 문제가 그렇죠. 문제가 무엇이었는지 말이죠. 뭐가 문제인지를 그러면 여기에 시제는 뭐가 돼야 되겠어요? 과거가 돼야 되겠죠. 그렇죠? 그리고 여기에 but이 있으니까 뭔가 긍정적인 겁니까? 부정적인 겁니까? 부정적인 거죠. 그렇죠? 그러니까 여기에 부정적인 not이 들어있고 시제 일치까지 하면 he couldn't figure out. 그는 알아낼 수가 없었다가 오는 거죠. What the problem was? 뭐가 문제였는지를 알아낼 수가 없었다. 됐습니까? 그래서 내용과 그 다음에 시제 이런 것들을 사용해서 can인지 can't인지 could인지 couldn't인지 이런 것들을 살펴봐야 되겠죠. 네, 계속해서 자 이번에 can의 다양한 의미를 묻고 있네요. can의 다양한 의미 중에 어울리는 것을 골라주세요 라는 문제네요. 그래서 1번에 you can use this computer는 뭐하고 같습니까? A하고 같다? 또? D하고 같다? 또? D하고 같다? 이렇게 D하고 같습니다. You can use this machine at can과 can I read your newspaper? 하고 같고요. 2번 can it fix this machine? 하고 같은 느낌의 can은 A, B, C 중에 A다 또? A다 또? A다 okay. A고요. Can he fix this machine은 Amanda can translate this letter 하고 같은 can이고요. 그 다음에 can it be true? Can it be true? 하고 같은 것은 B 또? B 답입니까? Okay. Can it be true? 그 다음에 can she be happy with without Jerry? 하고 같은 의미다. 그 다음에 계속해서 the bus can be late sometimes는 The weather here can change quickly 하고 왔다. 자 그러면 하나씩 can의 다양한 의미 구분해 보겠습니다. 자 1번에 can you can use this computer 하고 can I read the newspaper 할 때 can을 보고 뭐라 그럽니까? 그렇죠. 허가죠. 허가. 그렇습니까? 그렇다면 바꿔 쓸 수 있는 표현은 그렇죠. may 하고 같죠. may 하고 같은 May I read news, read your newspaper? 또는 you may use this computer 하고 같은 허가의 may죠. 그 다음에 can it fix this machine 하고 Amanda can translate this letter. 뭡니까? 그렇죠. 둘 다 능력이니까 바꿔 쓸 수 있는 표현은 그렇죠. 그래서 is he able to fix this machine? Amanda is able to translate this letter 같은 거고 translate의 뜻은 번역하다 이 말이죠. 그렇습니까? 그 다음에 can it be true 하고 can he be happy without Jerry 이때 can은 뭡니까? 이걸 보고 뭐라 그러냐 강한 의심의 can이라고 하죠. 강한 의심 can it be true 라고 말하는 사람은 해석은 그것이 사실일 수 있을까? 라는 해석이죠. 그게 진짜일까? 이런 뜻이죠. can it be true
그다음에 can she be happy without Jerry의 뜻은 그녀가 Jerry 없이 행복할 수 있을까? 라는 뜻인데 결국 can it be true라고 말하는 사람은 is이 true라고 생각하는 거야? false라고 생각하는 거야? false라고 생각하고 얘기하는 그런 뉘앙스입니다. 그러니까 틀린 거라고 생각하고 아 이게 사실일 수 있겠어? 거짓이지 이런 느낌이고 이것도 마찬가지 she가 해피할 거라고 생각하는 거야? 해피하지 않을 거라고 생각하는 거야? 해피하지 않을 거라고 생각하면서 그녀가 제리 없이 행복할 수 있겠냐? 행복할 수가 없지. 그래서 이런 강한 의심이라는 것은 해석에서 중요한 역할을 하는 겁니다. 그러니까 이 화자, 스피커라고 해도 스피커의 attitude, 태도가 어떠냐? false라고 생각한다. She can't be happy라고 생각한다. 라는 느낌이 있다는 얘기입니다. 그 다음에 4번, the bus can be late sometimes, the weather here can change quickly. 이때 can을 보고 뭐라 그럽니까? 그렇죠. 가능성이라고 얘기하죠. 이런 can을 보고 뭐라 그런다? 가능성이라고 얘기한다. 그러면 이때 can은 뭐로 바꿔 쓸 수 있다? 그렇죠. may로 바꿔 쓸 수 있는 거죠. may나 might로 바꿔 쓸 수 있겠죠. The bus may be late sometimes, the weather here may change quickly. may하고 같은 possibility. 가능성의 can이다. 됐습니다. 그 다음 계속해서 D. 일단 답부터 보겠습니다. 도로가 너무 엉망이어서 그걸 빨리 운전할 수가 없었다라는 표현은 뭐 일단 문제의 조건은 can, can't, could, couldn't 또는 뭐 be able to 또는 not be able to 를 써서 명작하라 했는데요. be able to는 꼭 필요한 경우에만 써라. be able to는 꼭 필요한 경우에만 써라. 라는 조건이 왜 있는지를 잘 생각해야 되겠네요. 오케이. 그럼 첫 번째. The road was so terrible that he 어쩌고저쩌고. 그래서 지훈이 생각은? That he wasn't able to drive faster일 것 같다. 그 다음에 2번. 어젯밤은 아주 더웠지만 우리는 에어컨 덕택에 잠을 잘 수가 있었다라는 표현은 여기 생각엔 It was very hot last night, but we could have a good sleep thanks to the air conditioner일 것 같다. 오케이, 그 다음에 원하시면 그걸 한번 보셔도 됩니다 라는 표현은 수미 생각에 You could take a look at it if you want it 것 같다. 계속해서 4번 이 시계는 모조품이야. 비쌀 리가 없어. 여기 생각에 this watch is a fake. It can't be expensive 일 것 같다. 그 다음에 그가 그 책을 한 시간 만에 끝냈을 리가 없어. 그 책은 삼각 쪽에 넣거든. 이라는 표현은 지금 생각에 He couldn't finish the book in only 1 hour. It has more than 300 pages. 일 것 같다. 오케이, 그래서 수미 채점. 5번. 푸든트 해브를 해야 될 것 같다. 캔트 해브 피니시드로 고쳐야 될 것 같다. 캔트 해브 피니시드 더 북 이렇게 해야 될 것 같다. 또 명인이 채점은 5번. 푸든트 해브 피니시드 해야 될 것 같다. 또 딴 건 1번은 couldn't일 것 같다. 또 그 다음에 지훈의 채점 5번 can't have일 것 같다. 또 딴 거는 다 이상 없고 그럼 보겠습니다. 자, 도로가 너무 엉망이어서 그는 빨리 운전할 수가 없었다라는 얘기인데요. 그러면 the road was so terrible. 이거 일단 얘하고 얘를 보고 뭐라 그러면 되겠죠. 그렇죠? 그렇죠? 그래서 이 부분이 뭐고 이 부분이 원인이고 이 부분이 결과죠. so that 부분이 so that 부분. 그래서 도로가 엉망인 게 원인이 돼서 운전할 수가 없었다는 얘기하고 있습니다. 자, 근데 여기에 답은 he wasn't able to drive fast.
가능할까 불가능할까? 되죠. 그러면 이게 되면 he couldn't drive fast 됩니까 안 됩니까? 왜 안 됩니까? 아 증거가 있으면 자. 아 저번에 증거가 있으면. 자 여러분들 지금 뭔가 잘못 생각하고 있네요. 뭐하고 이렇게 수업할 때 이렇게 씁니다. could 하고 was를 할게요. was able to는 같다 다르다. 같지 않다라고 수업을 쓰신다 할 때 어떻게 다르다 했었습니까? 이거 둘 다 일단 둘 다 공통점은 뭡니까? 과거에 할 수 있었다고 얘기하는 건 공통적인 거 둘 다. 둘 다 과거에 할 수 있었다 할 때 could하고 was able to, were able to 쓸 수가 있습니다. 근데 다른 점은 뭐? 할 수 있었으면 실제로 했다라는 표현은 뭐라고 어느 거였습니까? 그렇죠 이거였죠. 이게 과거에 할 수 있었으며 했다는 증거도 있는 거였습니다. 얘는 할 수 있었다는 얘기만 할 뿐 뻥일 수도 있다 그랬습니다. 그러고 나서 그 뒤에 쭉 수업에서 뭐라 그랬냐 뭐하고 뭐는 couldn't하고 wasn't able to는 어떻다? 같다라 그랬어요 둘 다. 똑같은 표현이다 그랬습니다. 그러니까 둘 다 과거에 할 수 없었다는 얘기고 그럼 증거고 뭐고 필요 없고 그냥 둘이 그냥 똑같은 표현이다. 그러면 여기에 문제의 조건에 따라서 답은 뭐겠어? 답지에는 couldn't가 쓰여 있겠죠. 왜? be able to는 꼭 필요한 경우에만 쓰라고 했으니까 wasn't able to drive fast 해도 되지만 문제 조건에 따라서 답지에는 couldn't drive fast라고 써 있겠죠. 정답이 couldn't. 예, 정답은 couldn't인데 wasn't able to drive fast 해도 된다. 근데 문제 조건에 따라서 be able to는 꼭 필요한 경우에만 쓰라고 했으니까 답지에는 couldn't겠죠. 됐습니까? 그 다음에 두 번째 어젯밤에 아주 더웠지만 우리는 에어컨 덕택에 잠을 잘 수가 있었다 이렇게 되겠죠. 그러면 it was very hot last night but we could have a good sleep thanks to the air conditioner. 자 그러면 어젯밤에 전부 다 시제가 여기에도 써있고 그다음 여기 써있는 건 전부 다 어젯밤에 일을 얘기하니까 전체적인 시제가 뭐가 돼야 됩니까? 과거가 돼야 되죠. 그렇죠? 그러면 여기에 있는 것은 could를 쓸 수가 없죠. 왜? 자 과거에 진짜 뻥일 수 있는 겁니까? 실제로 잘 잡는 겁니까? 자 이거로 다시 돌아가 볼까요? 이거 설명. 자 과거에 할 수 있었으며 과거에 진짜로 그 일이 이루어졌다는 것은 바로 어느 부분에서 얘기하고 있어? 이 부분 있죠 이거. 그렇죠? thanks to the air conditioner의 뜻이 에어컨 덕택의 뜻이죠. 그렇죠? 그럼 얘들은 실제로 잘 잘 수 있었습니까? 잘 잘 수 있었고 그 다음에 잘 잘 수 있었다는 뭐도 있어? 증거도 있죠. 그러니까 여기에서는 could가 아니고 we, 그렇죠? were able to. We were able to have a good sleep. 이때 could를 쓰면 안 됩니다. 됐습니까? could하고 was able to가 같지 않다라고 얘기해요. 똑같지가 않다고 했죠. 같은 점도 있지만, 둘 다 같은 점은 과거에 할 수 있었다라고 해석하면 같지만, 증거까지 있을 경우에는 be able to의 과거형을 써야 되겠다라고 했었죠. 됐습니까? 그 다음에 원하시면 한번 보셔도 됩니다 이런 표현. 이번에는 자 이번에 캔은 뭐를 얘기한 일단 캔이든 쿠드든 뭐든 간에 상대방에게 뭐하고 있어? 그렇죠 이거는 어떤 능력과 관계된 캔이 아니죠. 그렇죠? 그러니까 상대방에게 뭔가 허가할 때 뭘 쓸 수 있겠다? You can 됩니까? You can take a look at it if you want. 가능하죠? 쿠드는 됩니까 안 됩니까? you could take a look at it if you want. 둘 다 답이죠. 둘 다. 예, 둘 다 답이고요. 그 다음에 이게 내가 어떤 가게에 갔을 때 상대방은 뭐라고 하는 게 더 일반적인 표현이에요? could가 훨씬 더 일반적인 표현이죠. 그렇죠? 왜? 좀 더 polite한 얘기니까. 됐습니까? 그래서 could와 can이 가능하지만 실제적으로 could를 쓰는 것이 올바른 표현이겠다. 폴라이트한 표현이기 때문에 이게 능력이 아니죠 지금. 그 다음에 이 시계는 모조품이야 비쌀 리가 없어. This watch is a fake. It can't be expensive. 그러니까 이 캔을 보고 뭐라 그럽니까? 이 표현을 보고 강한 의심. 그렇죠 강한 의심 또는 강한 부정적
추측이라고 얘기하니까 can't. 일단 답이고 can't 대신 쓸 수 있는 건 couldn't 됩니까? It couldn't be expensive. 안 되죠. 됐습니까? 강한 현재의 부정적 추측이죠. It can't be expensive. 뭐 굳이 다른 것 가능한 건 cannot 정도 가능하겠죠. It cannot be expensive. It can't be expensive. 이런 것들은 가능하겠죠. 그 다음 그가 그 책을 한 시간 만에 끝냈을 리가 없어. 그 책은 300쪽이 넘거든. 이란 표현은 자 그는 뭐 이게 지금 뭡니까 이거 뭐뭐 했을 리가 없다 그런 게 있죠. 뭐뭐 했을 리가 없다. 그러면 뭡니까? 강한 똑같이 얘랑 똑같은 강한 부정적 추측이죠. 그쵸? 그러면 can't야 couldn't야 그렇죠. couldn't는 안 되죠. couldn't는 안 되죠. 강한 부정적 추측이니까 couldn't 말고 can't인데 근데 언제 끝냈을 리가 없다. 과거에 끝냈을 리가 없다죠. 그러니까 답은 뭐겠다? can't have죠. can't have. he can't have a finishing degree. he couldn't have는 안 되겠죠. 강한 부정적 추측이고 과거에 했을 리가 없다. he can't have finished the book in only one hour. it has more than 300 pages. 이렇게 해야 되겠죠. 됐습니까? 네, 그래서 뒤에서 여러분들이 새롭게 자, ABCD 한번 볼까요? ABCD 새롭게 배우게 된 것 뭐가 있을까요? A는 쉬웠죠? 그렇죠? B에서는 뭐를 새롭게 알게 됐네요? 단어를 새롭게 알게 됐다. 또 각자 새롭게 알게 된 사실들 정리해 보시고요. C에서 새롭게 알게 된 것, 뭐 캔이 다양한 의미가 있다. 능력과 허가와 강한 의심과 가능성 이런 것도 있다. 오케이. 각자 문제에서 뭐가 새롭게 알게 되었는지 그 다음에 실제 학교 시험에서 이런 식으로 나오는 것들 풀이해 보도록 하겠습니다. 자 일단 A 답은 It is possible that international volunteering can change your life. 그렇죠? 이게 답이죠. 그럼 뭔 소리 하는지 살펴보겠습니다. International volunteering is a great way to gain a new perspective on the world. 이거 뭔 소리예요? 오케이, 그래서 그렇죠. 국제적인 자원봉사활동은 뭐다? 훌륭한 방법이라고 얘기하고 있죠. 뭐 하기 위한 To gain a new perspective on the world. 세상에 대한 새로운 관점을 얻기 위한 훌륭한 방법이다. 오케이, 그래서 첫 문장에서 느끼는 뭡니까? 뭘 통해서 뭘 할 수 있다는 얘기를 하는 거죠. 그렇죠? 자원봉사. 그렇죠. 국제적인 자원봉사활동을 위해서 세상에 대한 새로운 관점을 얻을 수가 있다는 얘기를 하고 있는 거죠. 그러니까 뭐 국제적 자원봉사활동은 뭐 다른 나라 나왔고 뭐 집을 지어주는 거라든지 뭐 의료 봉사활동 한다든지 이런 것들이겠죠. 네, therefore 같던데요. therefore의 뜻이 뭐였습니까? 그러므로 volunteer work abroad can be a life-changing experience providing you with opportunities to focus on meaningful concerns that day-to-day life can't offer. 오케이, 두 문장으로 이루어져 있네 전체적으로. 오케이, 그래서 얘에 대한 얘기 좀 해야 되겠죠. 그 다음에 opportunity가 뭐예요? 기회죠. 같은 말은 그렇죠. chances 하고 왔죠. with chances to focus on meaningful concerns. concern의 뜻이 뭐예요? 관심사. 관심사. 뭐 이거고. 그 다음에 대세에 대한 얘기 해주면 되겠죠. 그니까. 오케이. 그래서 providing에 대한 얘기 한번 해볼까요? providing. 동명사나 현재분사부터 가볼까요? 동명사입니까? 현재분사입니까? 아, 예. 현재분사고. 그러면 하는 역할은? 오케이. 이런 걸 보고 뭐라 그런다? 이런 걸 보고 분사구문이라고 하는 걸 분사구문. 그니까. 오케이. 분사구문은 부사절이 부사절을 귀찮아가지고 접속사 빼고 주어 빼고 동사 빼고 그 다음에 동사에 남아있는 부분을 분사의 형태로 하는 거 분사구문이고요. 그런 것도 있고 그 다음에 여기에서 이 분사구문은 동시동작이죠. 동시동작 뭐뭐 하면서 뭐뭐 한다 이렇게 해석하는 분사구문이고요. 그 다음에 대세에 대한 얘기
그것도 그렇기 때문에 관계대명사? 관계대명사죠, 관계대명사. 오케이, 그럼 생략할 수 있죠. 목적격이죠. 여기에 offer 뒤에 있던, offer 뒤에 있던 목적어와 이 자리로 끌려온 거죠. 오케이, 그러므로, volunteer work abroad can be a life-changing experience. 그래서 뭐가 뭔다? 해외에서 자원봉사 일하는 것은 뭐가 될 수 있다? 그렇죠. 삶을 바꾸는 경험이 될 수도 있다. 그래서 이 캔은 능력입니까? 아니면 강한 의심입니까? 기원입니까? 가능성입니까? 그래서 뭐로 바꿔 쓸 수 있다? 메이로 바꿔 쓸 수 있는 거죠. 비에이부터는 안 되죠. Volunteer work abroad may be a life-changing experience. 그래서 해외에서 자원봉사하는 것은 삶을 바꾸는 경험이 될 수도 있다. 뭐 하면서? 제공하면서 너에게 주면서 이 말이죠. 무엇을 준대요? 기회를 주는 거죠. 기회는 기회인데 어떤 기회? 의미 있는. 그렇죠. 의미 있는 관심사에 뭐 할 기회? 집중할 기회죠. 그렇죠? 관심사는 관심사인데 어떤 관심사? day to day life 어떻게 보면 될까? 날마다 일상생활이 뭐 하지 못하는 그렇죠. 일상생활에는 제공하지 못하는 의미 있는 관심사에 집중할 수 있는 기회를 여러분들한테 주면서 그 다음에 삶을 바꿀 수 있는 경험이 될 수가 있다. 그래서 캔의 의미는 능력도 아니고 강한 의심이나 기원문 이런 것들 아니고 가능성을 얘기하는 거죠. 그래서 it is possible. 그래서 이 대사에 대한 얘기 한번 해볼까요? It is possible that international volunteering can change your life. 그래서 이 대사를 보고 뭐라 그래요? 관계대명사 possible은 possible. 그래서 이거 겉 만드는 데지죠. 겉 만드는 데. 그래서 이 it을 보고 뭐라 그러고? 과주어, 진주어죠. 관계대명사가 아니고. 그래서 국제적인 자원봉사하는 것이 뭐 할 수 있다는 거? 여러분의 삶을 바꿀 수 있다라는 것은 어떤 일이다? 가능한 일이다. 가능성이 있는 일이다. 그래서 가주어, 진주어 구문이고 대시, 겉만들, 명사들을 이끄는 접수사 대시죠. 예, 그 다음에 이번엔 해석하고 나오겠네. 그럼 해석 뭐 처음부터 해보겠습니다. 예, when you feel like crying, don't fight it. 자, feel like doing이죠. Feel like doing. Feel like doing이 뭡니까? Feel like doing. 그러니까 feel like doing. 수고. Feel like doing이 어떤 뜻이다? 오케이. Okay, feel like doing은 뭐뭐 할 것 같다 라는 뜻이. 뭐뭐 할 것 같다. Feel like doing. 뭐 feel의 의미를 넣어서 뭐뭐 할 것 같은 기분이 든다. 그래서 when you feel like crying, don't fight it. 첫 문장이 중요하죠. 읽기 위해서 항상 when you feel like crying, don't fight it. 뭔 소리예요? 네가 울 것 같은 기분이 들 때는 그렇죠. 그러한 감정과 싸우지 말아라. 그렇습니까? 그 첫 문장의 뜻은 뭡니까? 울고 싶은 기분이 들 때는 울어라. 울고 싶을 때 울어라라고 얘기하고 있습니다. 그러니까 when you feel like crying, don't fight it. 자, 왜 이런 얘기하냐? It's a natural and healthy emotional response. Response가 뭐예요? 반응이죠, 반응. 그렇습니까? 그럼 it에 대한 얘기 해볼까요? 내가 그냥 전체입니다. 그래서 앞문장 또는 울고 싶은 기분이 드는 것. 그러니까 feeling like crying 대신 왔겠죠. 울고 싶은 기분이 드는 것은 natural and healthy emotional response. 뭐다? 자연스럽고 그리고 어떤 야 아 이 승우 역할 예예 승우가 폼을 가지고 네왜 걱정되게 폼 안 그래서 어떻고 어떻다 자연스럽고 건강한 감정적 반응이다. 그러니까 울고 싶은 건 자연스럽고 건강한 감정적 반응이라고 얘기하고 울고 싶은 건 자연스럽고 건강한 거야 라고 얘기하고 있습니다. 그렇습니까? 오케이. 자, 그 다음에 on the other hand. on the other hand가 뭔 뜻이에요? 중요한 접속 부사죠. 그러니까 뭔가 반대되는 거. on the other hand 바꿔 쓸 수 있는 건?
under contrast 이런 거 있죠. under contrast. 됐습니까? 또는 뭐 however도 가능하겠죠. 됐습니까? 반면에 뭔가 반대되는 얘기를 시작합니다. 자, 그러니까 주제 찾기라든지 글 같은 내용 파악할 때 아주 중요한 접속 부사입니다. on the other hand 같은 경우에 반면에 If crying interferes with your everyday life, see your doctor or therapist. 그래서 뭐 뜻입니까? interfere가 뭐하답니까? interfere 방안으로 그렇죠. 그러니까 우는 것이 뭐를 방해한다면 너의 일상생활, everyday life 같은 말, day to day life 여러분들의 일상생활을 방해한다면 우는 것이 여러분들의 일상생활을 방해. 뭐 자꾸 녹음을 막 자주 울어가지고 제대로 된 평범한 삶을 살 수가 없게 된다면. 테라피스트가 뭡니까? 그렇죠. 뭐 치료사죠. 치료사. 의사나 또는 치료사를 한번 만나보세요. 그렇죠. It could be an early signs of depression. Depression이 뭐예요? 우울이죠. 우울. 그러니까 우울증, 우울. 그래서 그것은 뭐일 수도 있다. 우울증의 초기 증상일 수도 있다. 그래서 it could는 뭐의 could입니까? 그렇죠. 가능성이죠. 가능성. 뭐뭐일 수도 있어. 그럼 바꿔 쓸 수 있는 건 may나 might 또는 위 문장처럼 it is possible that it is an early sign of depression 라고 possible로 쓸 수 있겠죠. possibly it is an early sign of depression 초기 증세일 수도 있다. 자꾸 막 울음이 나가지고 일상생활까지 안 되면 우울증의 초기 증세일 수 있으니까 테라피스트나 닥터를 한번 만나보세요 라고 얘기하고 있습니다. 자, 그럼 결국 이 사람이 하고 싶은 얘기는 뭡니까? 그렇죠. 우는 게 어떻지만 우는 게 자연스럽고 건강한 반응이지만 너무 심하면 치료를 받아야 된다는 얘기를 하고 싶은 거죠. 됐습니까? 오케이. 그 다음에 C 그래서 geographical fairness is an important issue. geographical fairness가 뭔 뜻인지 파악하고 다 얘기해 주시고 issue in the establishment of a nuclear installation. nuclear installation 뭔지 뭐지? 그다음에 nuclear waste storage sites are generally built in rural areas far away from densely populated areas. densely populated areas가 뭔지. But can it be fair to expose someone to a risk just because he or she happens to live? 뭐 이런 부분 어떻게 해석해야 될지. in a rural area. and can it be ethically justified? Can에 대한 얘기 당연히 해야 되겠죠. Can it be ethically justified for a particular group based on where they live? Where에 대한 얘기도 해줘야 되겠죠. To have the benefits of nuclear energy while another group must carry the burden of it. 이에 대한 얘기 해야 되겠죠. 그 다음에 이제 to have. 갑자기 왜 to have가 있을까는 여기에 뭔가와 관련된 걸 얘기해 주시고요. 그 다음에 the establishment of a nuclear installation can radically change the environmental quality of life. So the dilemma of where to locate a nuclear installation is not an easy one to solve. What에 대한 얘기, where에 대한 얘기. Hey, geographical fairness가 뭐예요? Hey. 그래서 첫 문장 Geographical fairness is an important issue in the establishment of a nuclear installation. 첫 문장 해석이 어떻게 되죠? 지리적인 공정성은 중요한 이슈다. 중요한 어떤 논쟁거리가 있는 거. 어디에 있어서 원자력 시설의 뭐에 있어서 설립에 있어서 첫 문장이 하고 싶은 얘기 첫 문장의 느낌이 중요하다는데 첫 문장에서 하고 싶은 얘기가 바로 뭐다 이어질 내용이 뭐다라는 거 그렇죠? 그러니까 여기에 지역적 공정성하고 뭐 핵시설의 설립 뭐 중요한 이슈 뭐 이런 얘기들이 있는데요 여기서 얘기하는 지역적 공정성이라는 것은 뭘 의미하는 거야? 평등이 인구
그러니까 지금 뭐 이제 어쩔 수 없이 뭐를 설치할 수밖에 없어? 그렇죠. 이걸 설치할 수밖에 없죠. 그렇죠. 이거 설치할 수밖에 없는데 이거를 뭐 어디에다가 설치하느냐? 여러분들이 대통령이다. 아니면 이런 걸 결정할 수 있는 결정권자다. 그러면 뭐 어쩔 수 없이 해야 될 거면 사람 많은 곳에 하겠어? 사람 별로 없는 곳에 하겠어? 그 사람들이 왜 별로 없는 곳에 하겠습니까? 이런 것들이 어떤 문제를 일으킬 수가 있기 때문에 그렇죠. 피해를 입는 사람의 숫자를 최대한 줄일 수밖에 없는 거죠. 그렇죠? 그러니까 뭐 우리가 뭐라 그러냐 하면 뭐 공리주의라고 그러죠. 공리주의. 최대 다수의 최대 행복. 뭐 이런 얘기 들어봤습니까? 우리가 공리주의라고 그러죠. 공공의 이익을 중요시해서 뭐 그런 게 있잖아. 뭐 기차가 이렇게 고장 나가지고 달리고 있는데 내가 선로를 바꿀 수가 있어. A 선로, B 선로 바꿀 수가 있어. 근데 A 선로 지금은 그대로 놔두면 A 선로 그대로 가. 그대로 가면 사람들이 100명이 죽어. 근데 내가 이거 돌려가고 비선로로 가면 3명만 죽어. 그럼 어떻게 할 거냐? 이런 것에 대한 얘기를 하고 싶은 거예요. 그니까 그럼 뭐 일반적인 사람 대답은 거의 다 뭐 이제 뭐 B로 방향을 바꾸겠다. 100명을 살리고 3명을 내가 억지로 뭐 일부러 바꾸어서 의도적으로 바꾸어서 3명만 희생시키고 100명을 살리겠다 뭐 이런 얘기를 하는데, 근데 여기에 이제 화자에 일단 문제부터 풀어보면, 자 여기에 can it be ethical just 여기에 can을 보고 뭐라 그럽니까? 이거 여기 A에 있는 것도 그렇고 B에 있는 것도 그렇고 똑같죠. 그쵸? Can it be fair to expose someone to risk just because he or she happens to live in a can it be fair의 뜻이 뭡니까? 공평할 수 있어요. 그렇죠. 공평하겠냐? 맞아. 이거 이런 캔을 보고 방금 얘기했던 뭐라 그런다? 강한 의심이라고. 아, 의심, 의심. 됐습니까? 이 사람이 페어하라고 생각하는 거야? 페어하지 않다라고 생각하는 거야? 페어하지 않다라고 생각하는 거죠. 그렇죠? 벌써 왔어? 오 마이 갓. 이게 너무 빨리 오는 거 곤란한데? 잠깐만. 지금 내가 오늘 줄 게 없잖아. 잠깐만요. 와, 시간 잘 간다. 숙제한 거 있으면 내고 저기 위에다 올려놓고. 그 다음에 ethically가 뭐예요? ethically 오케이. justified 정당화된 말이죠. 그럼 can it be ethically justified? 그래서 윤리적으로 정당화될 수 있을까? 이 말하는 사람은 윤리적으로 정당화될 수 없다라고 생각하는 거죠. 그쵸? 그러니까 화자의 5조는 어때요? 1, 2, 3, 4, 5조에 뭐예요? doubtful 한 거예요. doubtful. 그쵸? 됐습니까? indifferent는 뭐예요? indifferent. 그렇죠. 무관심한, 상관하지 않는이죠. annoyed는 짜증난. explanatory 설명하는, 설명 중인, 이것저것 막 설명하려고 하는. sensitive 민감한, 예민한, 세심한. 그렇습니까? doubtful 한 거죠. A, B로 봤을 때. 오케이. 그래서 can이 좀 강한 의심의 can이라는 얘기입니다. 그다음 문장 뭐 좀 살펴보겠습니다. Nuclear waste storage sites are generally built. 누가 뭐 한대요? 폐기물 저장 시설 뭐 지역 하면 되겠죠. 핵폐기물 저장 사이트는 are generally built. 일반적으로 건설된다. generally 바꿔 쓸 수 있는 거 유로 시작하는 그렇죠. usually 하고 같죠. 일반적으로 건설됩니다. 수동태죠 지금. are built in a rural area. 어디에? 시골지역에. 시골지역은 시골지역인데 어떤 그렇죠. 뭐로부터 그렇죠. densely 어찌 빽빽하게죠. 빽빽하게 빽빽하고 밀도가 높게죠. densely populated 어떤 인구가 많음이죠. 밀도가 높게 인구가 많은 지역으로부터 멀리 떨어진 시골 지역에 are built 건설된다. 됐습니다. Okay. Nuclear waste storage 뭐 경주에 지금 뭐 nuclear waste storage site가 건설되기를 했죠. 뭐 저준이라고는 합니다. 저준이.
사실 고준위 폐기물을 처리하는 시설은 전 세계에 한 군데밖에 없고요. 어디죠? 아이슬란드에 있대요. 그렇죠? 그래서 아이슬란드의 고준위 폐기물이라는 것은 직접적으로 핵 발전에 사용되고 난 폐기된 뭐 우라늄이라든지 이런 것들이 고준위 폐기물이라고 하고요. 그걸 이제 처리할 수 있는 시설은 아이슬란드에 한 군데밖에 없고요, 전 세계에. 그다음에 거기에 이제 그게 고준위 폐기물은 방사능이 없어지는데 얼마 정도 걸린대요? 그렇죠. 1억 년까지는 아니고 몇 백만 년, 500만 년, 더 짧게 잡아서 500만 년이 걸린대요. 그래서 이제 그 아이슬란드의 그 처리 시설의 고민거리가 하나 있는데 그 고민거리가 뭐냐면 거기에다가 이제 절대 여기를 파보지 말라고 경고를 적어놔야 되겠는데 그 경고를 어떤 식으로 적을 건지, 어느 언어로 적을 건지. 이것 때문에 전 세계적으로 공부를 하고 있대. 왜 그런 공부를 하냐? 우리 500만 년 뒤에도 인류가 있을까요? 뭐 있을 수도 있겠죠. 그렇죠. 근데 그 사람들이 뭐 지금과 똑같은 언어를 쓸까요? 아니겠죠. 그러니까 거기다 영어로 여기 파보지 마세요. 뭐 한국어로 여기 파지 마세요. 여기 건들지 마세요라고 써놓고 못 알아들을 가능성이 높겠죠. 뭣도 모르고 막 파볼 수가 있겠죠. 그러니까 어떤 식으로 금지의 문구를 적을 건지가 큰 고민이랍니다. 그러니까 그래서 but can it be fair? 그래서 이게 공정한 일일까라고 좀 strong doubt를 지금 내뿜고 있죠. 누구의 뭐 하는 것이 노출시키는 것이 이거 이 it을 보고 가주어 진주어구를 지금 가주어 노출시키는 것이 좀 공평한 일일까? 누구에게 어떤 사람에게 맞아 무엇을 위험을 노출시 어떤 사람에게 위험을 노출시키는 게 공정한 일일까? Just because he or she happens to live 뭐하다 삶에 이렇게 삶에 그런 문제가 발생하는 것을 문제가 사는 거에 문제가 자 그럼 happen to do 정리해 주셔야 되는데 happen to do는 우연히 뭐뭐하게 되다라는 뜻입니다. 우연히 뭐뭐하게 된다. happen to do 하면 우연히 뭐뭐하게 된다. 그 just because he or she happens to live in a rural area의 뜻은 뭐 단순히 그 또는 그녀가 시골 지역에 우연히 살고 있다라는 이유로라는 뜻이죠. 그 또는 그녀가 우연히 시골에 살고 있다라는 이유로 어떤 사람을 위협에 노출시키는 것이 fair한 일일까, 공평한 일일까라고 얘기하는 거죠. 그러니까 나는 그냥 태어나기를 경주에 태어났는데 태어나고 보니 옆에 방사능 처리 시설이 있어. 예? 공정한 일일까라고 얘기하는 거죠. And can it be ethically justified? 그래서 그것이 계속해서 이 it에 대한 얘기 한번 해볼까요? 그래서 이 it의 진짜 주인은 어디 있을까요? CEO, server. 오케이, 여기에 있네요. 그렇습니까? 그래서 가주어, 진주어 구문이죠. 가주어 구문. 그래서 뭐 하는 것이 이렇게를 하? 는 것이 윤리적으로 정당화 될 수 있을까? 누구로선? 참가 특정 그렇죠. 특정한 집단에게 특정한 집단이 뭐에 근거한 특정한 집단? 그들이 어디에 사는지 그렇죠. 그들이 어디에 사는지에 기초하여 그들이 어디에 사는지에 기초해서 특정한 집단이 뭐 하는 것? 이득을 취하는 것이 윤리적으로 정당화될 수 있을까? 그래서 이 4를 보고 뭐라 그랬다? 의미상의 주어라고 하는 거죠. 의미상의 주어. 그래서 가주어, 진주어 구문이고 중간에 뭐 끼워놨다? 의미상의 주어를 끼우는 겁니다. 그래서 특정과 그들이 어디에 사는지에 근거해서 특정 집단이 이득을 취하는 것이 윤리적으로 정당화될 수 있을까요? 라는 뜻입니다. 오케이. 뭐에 이득을 취하는 거? 뉴클리어 에너지에 이득을 취하는 거죠. 오케이. 여기에 while의 뜻은? 그렇죠. 반면에죠. 이거 반면에. 바꿔 쓸 수 있는 건 whereas죠. 뭐뭐인 반면에. while은 뭐뭐 하는 동안이 아닙니다. 반면에
누가 뭐 하는 반면에 또 다른 집단이 뭐 해야 하는 반면에 이렇게 돼 있네요. 그래서 it에 대한 얘기 해볼까? burden of it 할 때 it은 문장 전체 대신 왔다. 그렇지. nuclear energy 다시 왔죠. benefits of nuclear energy, burden of nuclear energy 이렇게 되는 거죠. 이 부분 해석 중요합니다. 해석할 수 있어야 돼요. 문법적인 게 보여야지 해석할 수 있는 문장입니다. 아, 가주어, 진주어. 나 여기에 그래서 투가 왜 뜬금없이 투 해부가 왜 튀어나왔냐? 이 진주어기 때문에 진주어. 그러니까 뭐 하는 것이 이득을 취하는 것이 윤리적으로 정당화될 수 있을까 이렇게 물어보는 거죠. 이득을 취하는 것이 누가 이득을 취하는 거? 특정 그룹이, 특정 집단이 이득을 취하는 것. 어떤 특정한 그룹, 뭐에 근거한 특정한 그룹, 그들이 어디에 사는, 여기에 이득 보는 사람들은 루럴에 사는 사람들이야, 어번에 사는 사람들이야. 그렇죠. 어번에 사는 사람들을 얘기하는 거죠. 도시에 사는 사람. 그러니까 그들이 어디에 사는지에 기초하여, 그들이 도시에 사는지, 시골에 사는지에 기초해서 특정한 집단이 그러니까 뭐에 원자력 에너지의 이득을 취하고 또 다른 집단은 원자력 에너지의 뭐를? 버릇님 뭐예요? 짐이죠. 짐. 그렇습니다. 원자력 에너지의 짐을 must carry. 그렇죠. 지어야만 한다라는 거죠. 지어야만 하는 거. 그러니까 여기에 언어적 그룹은 어디에 사는 언어적 그룹을 얘기하는 거야? 루럴이야? 어버리야? 루럴을 얘기하는 루럴에 사는 사람들, 시골에 사는 사람들. 그러니까 여기에 이익을 보는 사람들은 어반에 사는 사람들, 그 populated, densely populated area에 사는 사람들은 그 지역에는 아무런 burden도 지지 않고 뭐만 취하는 거야? benefit만 취하는 거죠. 그렇죠? 반면에 rural에 사는 사람들은 burden을 지어야 되는 거죠. nuclear energy의 짐을 지어야만 하는 거죠. 또 다른 집단은 nuclear energy의 짐을 지어야만 하는 반면에 또 다른 집단은 어떤 특정 집단 어디에 사는지 궁금해서 에너지의 베네핏을 취하는 것. 그래서 여기서부터 2부터 2까지가 이 자리에 올려서 합니다. 어떤 특정 집단은 nuclear energy, 원자력 에너지의 짐을 지어야 하는 반면에 또 다른 집단의 사람들은 이득을 취하는 거 어디에 사는지에 근거해서 너는 시골에 사네, 너는 도시에 사네에 기초하여 based on where they live 했듯이 너는 시골 사람이네, 너는 도시 사람이네에 기초해서 특정 집단이 이득을 취하고 또 시골에 사는 사람들은 원자력에 대한 짐을 지어야만 하는 것이 윤리적으로 정당화될 수 있겠냐? 공평한 거냐? 이런 얘기하는 거죠. 다음, the establishment of a nuclear installation can radically change the environmental quality of life. radically가 뭐예요? 과격하게, 급격하게, 많이 급격하게. 여러분들 실제로 모의고사 칠 때는 급격한 거 없는 거 아시죠? 자, 되게 친절하게 다 나와있죠, 이렇게. 그래서 뭐 핵시설의 설치죠. 핵시설의 설치가 여기에 캔은 그러면 뭐하는 캔이겠다? 능력입니까? 뭐 기원입니까? 가능성입니까? 강한 의식입니까? 가능성이죠. 가능성. 그러니까 바꿔쓸 수 있는 건 may죠. may. may radically change. 급격하게 바꿀 가능성이 있단 말이에요. 핵시설의 설치가 급격하게 바꿀 수가 있다. 무엇을 바꿀 수가 있다? 삶의 환경적 지지인가? 삶의 환경적 지지 뭔데? 삶의 환경적 지지. 자연환경. 삶의 환경을 좀 더. 그러니까 주변 환경에 내 삶에 도움이 되는 것이 많다 적다 뭐 이런 걸 얘기하는 거죠. 그러니까 그럼 삶의 환경적 지지를 급격하게 바꿀 수 있다. 그러므로 그러니까 이런 게 들어서느냐 마느냐가 내 삶의 환경적 지지를 급격하게 바꿀 수 있으니까 그러므로 딜레마가 뭐예요? 딜레마. 딜레마 많이 들어봤는데 그 설명 딜레마를 설명해봐. 딜레마. 구질어? 구질어? 아까 설명해 내가 예로 들었던 그게 딜레마죠. 내가 뭘 잡고 있다 선호를 바꿀 수 있는 권한을 갖고 있을 때 내가 느끼는 감정 그걸 보고 딜레마라고 그러죠. 이러지도 못하고 저러지도 못하고 고민하는 거.
그걸 보고 딜레마라고 합니다. 그래서 누가 100명을 죽일 것이냐, 아니면 선로를 바꿔서 3명을 죽일 것이냐, 100명을 살리고, 이런 걸 보고 딜레마라 하죠. 그러니까 딜레마가 무슨 뜻인지도 이제 고등학생이 되면 알아야 돼요. 딜레마 설명할 수 있어야 되고. 뜻이. 그러니까 이러지도 못하고 저러지도 못하는 그런 상황. 그러니까 뭘 선택해야 될지 쉽게 결정 내릴 수 없는 그런 상황을 딜레마라고 하죠. 오케이, 그럼 where에 대한 얘기 한번 해봐. where 뭐하는 where죠? 의문사입니까? 여러분 where 두 가지 배웠죠. 의문사냐 아니면 관계 부사냐. 의문사겠죠. 의문사 플러스 to do죠. 됐습니다. locate 뭐 하답니까? 위치시키다, 두다. 됐습니다. put의 뜻이죠. put place의 뜻이죠. place 놓다, 두다 뜻이죠. where to place, where to locate. 그래서 뉴클리어 시설을, 핵시설을 어디에 둘 것인지의 딜레마는, 아니고 고민은 뭐다? 뭐가 아니다? 그러면 이 원에 대한 얘기 해볼까요? Not an easy one. 그렇죠. 딜레마 드시면서 Not an easy dilemma. 쉬운 딜레마가 아니라고 얘기하고 있죠. 뭐 하기 위한? To solve 하기 위한. 해결할 수 있는 쉬운 딜레마가 아니다. 서울시의 한복판에 막 핵발전소 막 짓고 막 이러지도 않겠죠. 그러니까 서울에 사는 사람들이 핵발전 해갖고 이들 전기 제일 많이 쓰잖아. 뭐 만약에 전기를 많이 쓰는 지역에 핵발전소를 두자 막 이러면 사람들이 난리를 치겠죠. 그러니까 아 여기 있다가 폭발하면 어떡해요. 몇백만 우리나라 인구의 4분의 1이 죽을 텐데 뭐 이런 얘기 하겠죠. 그러니까 쉬운 고민거리가 아니다 라고 얘기했습니다. 알겠습니까? 자, 그래서 여기 이제 말하는 사람의 태도 정도 했는데요. 여기에서 그 외에 시험 문제 낼 수 있는 것은 뭐 이러한 이시 가리키는 거라든지, 그렇습니까? 그 다음에 여기에 문법적인 게 좀 복잡한 게 많이 들어있습니다. 가주어, 신주어의 의미상의 주어가 꽤 길었고요. 그러니까 여기에 낼 수 있는 문제는 뭐가 있느냐. 이 have의 형태를 그냥 have로 놔두고 맞냐 틀렸냐 이런 것도 얼마든지 낼 수 있습니다. 그렇습니까? 여기 to have가 되어야 되는 이유는 뭐니까? 가주어, 진주어를 해야 되니까. 그래서 이 부분의 문법적인 문제를 얼마든지 낼 수 있습니다. 우리가 그러니까 고등학교는 얘기했지만 뭐 고등학교 내신 대비 공부는 여러분들이 범위를 다 알려주긴 해요. 범위를 다 알려주긴 하는데 그러니까 중간고사 한번 치기 위해서 공부해야 될 양이 여러분들 중학교 때 1년 내내 공부하는 양을 범위로 줍니다. 그러니까 범위가 엄청 많아지는 거죠. 그렇기 때문에 뭐 저도 이제 고등부를 수업을 해봐서 또 이제 학교 선생님들이 어떻게 출제했는지를 쭉 봐왔기 때문에 어떤 식으로 그러니까 교과서에 있는 거라든지 특히 모의고사 같은 경우에 이렇게 그대로 나오는데 다만 문제가 모의고사 문제는 뭔가 수정했겠죠. 근데 거기에서 그거 말고 변형시켜서 다른 문제를 낸다든지 하기 때문에 이런 것들을 이게 모의고사 스타일의 문제도 모의고사 스타일의 문제 풀고 나서 이외에 이건 당연히 안 나올 거고 이외에 다른 것들 뭐가 나올 수 있을지 우리가 추측해 보는 겁니다. 출제자가 되어 보는 겁니다. 그런 식으로 공부를 해야 되고요. 그 다음에 메인 마이트에 대한 얘기로 넘어가겠습니다. 자, A 문제는 레이가 다양한 의미를 갖고 있고 그것을 여러분들이 구분할 수 있느냐 묻고 있네요. 오케이, 그럼 May God bless you 하고 같은 건 B의 May you live long이다. 다른 의견 있습니까? 그 다음에 June Now you may ask me any questions. 의 May는 뭐하고 같습니까? D하고 같다. He might be busy with his term paper. 하고 왔다. 그 다음에 He may be at his office. 그래서 명인아, 이 메인은 몇 번 하고 왔습니까? A, B, C 중에? 뒤에 있다. 그냥 해친다. 그 다음에 He said that Mary might know the secret. 예, 4번. Might는 지훈아, 뭐 하고 왔니? A 하고 왔다. 오케이, 그럼 수민 채점 2번이 C하고 왔다? May I see the picture 하고 왔다?
오케이, 그러면 스타트 보겠습니다. May God bless you. 한번 소리해. May God bless you. 축복받기. 너는 축복받기. 신이 너를 축복하기를. 뭐 이런 뜻이죠? 와, 그렇죠. 그래서 이 메일을 보고 뭐라 그런다? 그렇죠. 그래서 정확한 명칭은 그렇죠. 기원문이라 합니다. 기원문. May God bless you. 신이 너를 축복하기를. 그러면 A, B, C, D 중에서 기원문인 것은 May you live long이 뭔 뜻입니까? 오래 살기. 그렇죠. 당신이 장수하시기를 이라는 기원문이죠. 이것도 둘 다 기원문으로서 자, 메이로 시작하지만 물음표가 아니죠. 메이로 시작하지만 물음표가 아니고요. 뭐뭐 하시기를 이란 뜻의 기원문 할 때 메이를 쓸 수 있다고 했죠. 그 다음에 Now you may ask me any questions. 이제 너는 나에게 어떤 질문이든 물어봐도 된다. 그래서 이런 메일을 보고 뭐라 그럽니까? 허가의 메일을 하죠. 이제 넌 나에게 어떤 질문이든 했는데 You are allowed to ask me any questions 하고 같은 뜻이죠. You are allowed to ask me any questions. 네, 그래서 이와 같이 허가하는 건 May I see the picture죠. May I see the picture. 제가 그 뭐, 그림 좀 사진 좀 봐도 될까요? 라고 허가받고 있는 거죠. 그러니까 그럼 이때 메인은 바꿔 쓸 수 있는 건 뭐였더라? 그렇죠. can이었죠. You can ask me any questions. Can I see the picture? Could I see the picture? 이런 거죠. 그 다음에 he may be at his office. 그는 그의 사무실에 있을 수도 있다라는 뭡니까? 추측이죠. 추측. 그럼 여기서 추측하는 것은 he might be busy with his term paper. 그렇죠. 야구 같죠. 됐습니까? 텀페이퍼가 뭐죠? 텀페이퍼. 그렇죠. 보고서죠. 보고서. 그는 뭐 할 수도 있다. 바쁠 수도 있다. 그의 보고서 때문에 보고서로 바쁠 수도 있다. 추측의 might may. 뭐 할지 몰라. 그 다음에 he said that Mary might know the secret. 그가 말했었다. 그래서 Mary가 뭐 할 수도 있다. 비밀을 알 수도 있다. 이것도 마찬가지. 추측이죠. 맞습니까? 그래서 she said she might come back. 그래서 여기에 4번하고 A의 공통점은 이렇게 뭐가 이루어지고 있다? 그렇죠. 시제 일치가 이루어지고 있다는 점에서 같다라고 볼 수 있겠죠. 추측이긴 한데. 그래서 이거를 직접 합법으로 바꾸면 she said 쌍따옴표 하고 she may come back soon 뭐 이런 거죠. 그 다음에 he said 쌍따옴표 Mary may know the secret might know the secret 뭐 이렇게 시제 일치가 이루어지고 있는 것 같네요. 오케이. 그래서 시제 일치에 따라서 may의 과거형인 might가 쓰인 4번하고 a가 같습니다. 그래서 뭐 1번하고 b 2번하고 c고요 그 다음에 3번하고 d 4번과 a 같습니다. 자, 그 다음에 이제 B 서로 대화를 하고 있네요. A와 B가 대화를 하고 있는데 뭐, might를 쓰든지 아니면 might have pp를 이용해서 완성하라는 문제입니다. 오케이. 그래서 예제 문제 보면 A가 I can't find my car keys. I wonder where they are. 그래서 I can't 나 차 열쇠 어디 있는지 못 찾겠다는 얘기죠. I wonder 난 뭐한다. 모른다는 아니고 나는 뭐, 난 궁금하다. 그것들이 어디에 있는지 간접적인 문이죠. 그것들이 어디에 있는지 궁금해. Where are they? 라고 직접 물었네요. 직접 물으면 그랬더니 여기에 들어간 건 Jane하고 take를 써서 Jane might have taken them. Jane이 그것들을 언제 뭐 했을 수도 있다. 과거에 가지고 갔을 수도 있다. 그러니까 might have taken 해놓은 거죠. Jane이 과거에 그것들을 가지고 갔을 수도 있어 라는 뜻이네요. 그럼 A가 A하고 1번에 A가 B하고 대화합니다. A가 뭐래요? Why didn't Linda come to the meeting? She said that she would come. 그러니까 왜 무슨 시제에 안 왔습니까? 그렇죠. A의 과거에 왜 안 왔냐라고 묻고 있죠. 린다가 과거에 왜 안 왔니? 그래서 그녀가 언제 말하기를 과거에 말하기를 그녀가 뭐 할 거다? 올 거다. 이거 직접 합법으로 바꾸면 She said, I will come. 였죠. 나 갈 거야. 그러니까 직접 바꾸고 바꿔봤죠. 그러면, 자, guest talk이 뭐예요? guest talk. guest talk. 그렇죠. 움직일 수가 없다. 끼어있다. 이런 뜻이죠. 끼어있다. 움직일 수가 없다. 오도가는 못하다. guest talk. heavy traffic은 뭔지 아시죠? 그렇죠. 엄청 차가 막히는 거죠. 그렇죠. 교통체증이죠. 엄청난 교통체증.
그럼 여기에 완성된 우리말 뜻은 그녀가 교통체증에 언제 뭐에 있을 수 있다? 과거에 오도 가도 못했을 수가 있겠다 이 뜻이죠. 그렇죠? 그러니까 왜 과거에 안 왔니? 올 거라 그랬는데 그러니까 언제 오도 가도 못했다? 과거에 오도 가도 못했다 해야 되겠죠. 그럼 그녀가 과거에 오도 가도 못했을 수가 있겠다라는 표현은 지훈아 어떻게 하면 될까? She might get stuck in heavy traffic. 맞다. Okay, 그 다음에 2번. I am looking for Cindy. Have you seen her? Okay, 그래서 수민. She might be in the library. 맞다. 그 다음에 Jack isn't answering the phone. I wonder why. 그냥 명인? He might take a shower. 맞다. 그 다음에 How come he speaks fluent Japanese? 하고 있네요. How come he speaks fluent Japanese? 그러면 지훈? He might have lived in Japan. 이거 될 것 같다. 오케이. 명인, 채점. 다 맞는 것 같다. 이상이 없다. 지훈, 채점. 한 번에. She might have taken. She might have taken. 어, 샤워, 로고 쳐야 될 것 같다. 딴 건, 이상없고. 오케이. 1점 1번 3번 이상하다. 1번 너는 어떻게 보실래? Might have got stuck in the heavy traffic. 3번에 might take a shower 일 것 같다. 오케이 보겠습니다. 자 1번은 힌트를 많이 줬죠. 그쵸? 그러니까 might have got이나 might have gotten 해야 되겠죠. might have gotten. 많이 쓰이는 표현은 might have got이 아니고 might have gotten입니다. She might have gotten stuck. She might have gotten stuck in heavy traffic. 그래서 언제 오도 가도 못했다? 과거에 오도 가도 못했다죠. 그러면 might have gotten stuck in heavy traffic. 그녀가 교통체증에 묶여 있었을 수도 있다. 과거에 묶여 있었을 가능성이 있다. Might have gotten 라는 거고요. 그 다음에 2번 I am looking for Cindy. 내가 언제 Cindy를 찾고 있냐면 현재 진행형용으로 찾고 있죠. Have you seen her? 그 다음에 경험적 현재 완료 경험적 너는 그녀를 본 적이 있냐? 그러면 그녀가 언제 도서관에 있을 수 있다겠어? 그렇죠. 현재 도서관에 있을 수가 있다니까 she might be in the library 해야 되겠죠. 그 다음에 Jack isn't answering the phone. Jack이 무슨 시제로 전화를 안 받아? 현재 진행형 시제로 안 받고 있죠. I wonder why 뒤에 생기는 말 I wonder why Jack isn't answering the phone이죠. I wonder why he isn't answering 왜 전화를 안 받고 있는지 궁금해. 그럼 여기에 들어갈 뜻은 뭐겠어요? 그가 과거에 샤워를 했을 수 과거에 안 했기 때문에 현재 못 받는 거죠 전화를 현재 그래서 현재 목욕을 하고 있는 중이기 때문에 못 받을 수가 있다겠죠? 그렇죠? 그래서 그는 현재 목욕을 하고 있는 중일 수 있다는 he might 그렇지 he might be taking a shower죠. 그는 샤워를 하고 있는 중일 수가 있어. He might be taking a shower. 두 분 눈치 챘어? 어? 알겠습니까? 현재 하고 있는 중일 수가 있다고. 그 다음에 자 여기 이제 how come 주어 동사입니다. How come she speaks가 뭔 뜻입니까? How come she speaks? 그녀가 어떻게 그렇죠. 어떻게 그럴 수가 있지? 라는 뜻입니다. 어떻게 말할 수 있는 거지? 이런 뜻입니다. How come she speaks?
어떻게 그녀가 fluent Japanese, 유창한 일본어를 할 수 있는 거지? 라는 뜻입니다. How come 주어 동사는 도대체 어떻게 할 수 있는 거야? 이런 뜻입니다. 여기 come은 come의 뜻하고 아무 관계 없습니다. 어떻게 그런 일이 일어났지? 라는 뜻입니다. How come she speaks fluent Japanese? 그녀가 어떻게 유창한 일본어를 쓰는 거지? 그러면 여기에 이게 완성됐을 때 그녀가 언제 일본에 살았을 수 있다? 그렇죠. 과거에 살았을 수가 있다니까 she might have lived in Japan 하면 되겠죠. 그러니까 과거에 살았을 수도 있다라는 뜻입니다. 오케이, 그다음에 she. 자, 이번에는 may as well, may well. 자, may as well이 뭔 뜻이었어요? may as well. 그렇죠. 뭐뭐 하는 것이 더 낫겠다죠. 뭐뭐 하는 것이 낫다. may well은 뭐였어요? may well. 아마 뭐뭐 하는 게 당연하다죠. may 하는 게 당연하던데, may well은. 뭐뭐 하는 것도 당연하지. may as well은 뭐뭐 하는 편이 더 낫겠다. we have no options 라 했습니다. we have no options. 다른 선택지가 없다라 뜻이 may as well. 그러니까 다른 선택지가 없다. 이게 may as well 설명할 때 뭐라 그랬냐. 예, 뭐랑 뜻은 비슷하지만, had better. 이것도 동사 원형어죠. 조동사니까. had better랑 의미는 비슷한데, had better는 내 말 안 들으면 혼날 걸 이라는 느낌이라면 may as well은 다른 선택지가 없어서 뭐뭐 하는 편이 더 낫겠다 라는 뜻이었습니다. 그 다음에 may well은 뭐뭐 하는 것도 당연히 그런 거지 이런 뜻이었습니다. 그러면 일단 미리 힌트는 드렸고요. 1번 since we have nothing to lose 어쩌고저쩌고 이 말이네요. 그럼 여기 생각엔 since we have nothing to lose we 명인한테 시켰는데 may 누가 있어? may as well give it a try 해야 될 것 같다. since we have nothing to lose we may as well give it a try 해야 될 것 같다. 2번 Steve has been a banker for 15 years. 오케이, 명인? 그 다음에 지훈이 his essay is full of spelling mistakes. He will get a C in English 해야 될 것 같다. 그러면 지훈 채점 다 맞는 것 같다. 명인 네. 채점 다 맞는 것 같다. 수민 채점 다 맞는 것 같다? 예. 1번하고 3번. 오케이. 자, 그러면 보겠습니다. Since we have nothing to lose. 일단 이게 뭔 뜻인지가 중요하죠. Since we have nothing to lose. 이거 뭔 뜻이에요? 그렇죠. 우리가 잃을 것이. Since의 의미는 뭐예요? 그렇죠. 없기 때문에죠. 우리가 잃을 게 없기 때문에. 그러니까 그러면 여기에 있는 뜻은 어떻게 해서 되겠다? 우리는 한번 해보는 게 더 낫겠다겠죠. 우리는 한번 해보는 게 낫겠다. 우리는 잃을 게 없어. 그러니까 한번 시도해보는 게 낫겠다. 다른 선택지가 있다 없다? 다른 선택지가 없죠. 그렇죠? 그러니까 may as well give it a try 하면 되겠죠. 우리가 한번 해보는 편이 낫겠어. 우리는 잃을 게 없잖아. 다른 뭐 이거 아니면 딴 거 할 거 있는 선택사항도 없어. 이런 뜻이죠. 그 다음에 여기에 has been 현재 완료 시제죠. 그렇죠? 그럼 현재 완료에 완료형 계속 결과 중에 무슨 용법입니까? 그렇죠. 계속적이죠. 그렇죠. 15년 동안이 보이죠. 스티븐은 15년 동안 은행에서 일했다라는 뜻이죠. 그러면 he may well be good at numbers 가 뭔 뜻이 되겠어요? he may well be good at numbers 그가 숫자를 잘하는 건 당연하다 하니까 맞는 표현이죠. He may well be good at number. 그가 숫자에 밝은 건 당연해. 그러니까 숫자랑 뭔가 좀 능숙한 건 당연해. 이런 뜻이고요.
그 다음에 his essay is full of spelling mistake. essay는 뭐 장문 같은 걸 얘기하는 글짓기를 얘기하는 거죠. 그의 글짓기가 철자 실수로 가득하다. 온통 철자 실수로 가득하다. 그러면 he may well get a C in English가 뭔 뜻이에요? 그가 영어에서 C를 받는 것도 당연하다. 라는 뜻이죠. 당연히 C 받아야지. 스펠링 그렇게 실수 많이 했는데. may well get a C in English. 그러니까 자, 그래서 may as well 하고 may well은 여러분들 읽기에서 갑툭튀하면 여러분들 해석할 수 있어야 됩니다. 처음 보는 조동사죠. may as well 하는 편이 낫다. may well 뭐뭐 하는 것도 당연하다. 다음 뒤로 넘어갑니다. 다음 관로 안에서 올바른 것을 선택하고 다 쓸 수 있으면 둘 다 동그라미 해라. 오케이. 그래서 패스포트가 뭔지 다 아시죠? 패스포트는 여권이죠. 맞습니까? 오케이. 그래서 여기에 장소는 뭐예요? 그렇죠. 공항의 커스텀이죠. 에어포트의 커스텀이죠. 그렇죠? 커스텀 뭡니까? 이건 커스터머고. 커스텀. 그렇죠. 관세청 이런 거죠. 세관청 뭐 이런 거. 뭔가 뭐. 불법적인 거 들고 오신 거 없습니까? 이런 거. 커스텀은 여러 가지 의미가 있습니다. 뭐 관습이란 뜻도 있고요, 세관이란 뜻도 있고요. 그러면 여기에 A가 하는 말이 당신의 여권을 제가 봐도 될까요?니까 가능한 표현은 뭐 두 개 다죠. Can I see your passport? May I see your passport? 하지만 좀 더 많이 쓰고 polite 표현은 May I see your passport?고 Yes, you can. Yes, you may. 하면 되죠. 그 다음에 계속해서 2번 Will you pass me the salt? 뭐겠습니까? Can you? May you? Can you죠. Can you pass me the salt? 이때 can은 상대방에게 뭐하는 표현? 그렇죠. request하는 표현이니까 Would you? Will you? Could you? Can you죠. Can you? Will you pass me the salt? Would you pass me the salt? Could you pass me the salt? Can you pass me the salt? Certainly. 왜 안되겠어? 당연히 줄 수 뭐 소금 좀 주시겠어요? 이 말이죠. 그 다음에 Have you seen my pants? 너 내 바지 본 적 있냐? I can't find them. 나는 그것들을 내 바지를 찾을 수가 없다. I washed them yesterday. 어제 빨아버렸어. 그럼 I think my computer may have been maybe hacked. What should I do? 하고 있네요. 그러니까 그래서 그러니까 나는 내 컴퓨터가 해킹당했다고 생각해. 어떻게 해야 될까? 이러고 있죠. 그러면 I think my computer may have been hacked. 그러니까 언제 해킹 당한 것 같다? 과거에 해킹 당한 것 같다. 그래서 과거에 대한 불확실한 추측이죠. 과거에 대한 확실한 게 아니고 그랬을 수도 있다. May have been, may have been, might have been. 그러니까 뭐 D는 뭐 크게 어렵진 않았고요. 그 다음에 이제 실제 문제로 넘어가겠습니다. 그래서 미추신 A에 대한 설명이 되도록 알맞은 단어를 골라라. 뭐 첫 문장 May I have your attention please? 이거 좀 많이 쓰이는 표현이죠? 그쵸? May I have your attention please?가 뭔 소리예요? 그렇죠. 제 말 좀 잘 들어주시겠습니까? 이 뜻이죠. 제가 뭐 영어스럽게 해석하면 제가 당시 여러분들의 주의 집중을 좀 가져도 될까요? 뭔 뜻인데 제 말 좀 잘 들어주시겠어요? 그러면 the speaker is 뭐뭐뭐 그래서 말하는 사람이 requesting 하는 중이야, demanding 하는 중이야. 그렇죠. requesting 하고 있는 중이고 requesting 뭐 하는 중? 요청하는 중. 그렇습니다. 요청하는 중이다. the audience attention 청중의 관심을 요청하고 있는 중이고 나머지 부분 보겠습니다. Thomas Davenport will now describe for us how the information explosion affect business. Okay, 그래서 may I have your attention please? 뭐 크게 중요한 문장 아니고요. 그 다음 부분이 중요하겠죠. Okay, 그래서 describe 뭐 하다? 묘사하다. 그렇습니까? 그 다음에 how the information explosion affect business는 뭔 뜻입니까? 이 정도 폭발로 비즈니스에 영향을 미치는 어떻게 영향을 미치는지
오케이. 그래서 information explosion이 뭐예요? information explosion. 그렇죠. 정보가 갑작스럽게 많아지는 걸 얘기하는 거죠. 맞습니다. 폭발이 실제적인 진짜 뻥 터지는 게 아니고요. 정보의 radical한 increasing을 얘기하는 거죠. radical 어떤 급격한 increasing 증가를 얘기하는 거죠. 그래서 여기에 이제 누군가 초청된 또 손님이 있는 거죠. 어떤 게스트가 있는 거죠. 게스트의 이름이 뭔데? 토마스 데이븐포트인데 그 사람이 뭐 할 것이다? 묘사해 줄 것이다. 설명해 줄 거라 이 말이죠. 우리들에게 무엇을 정보 폭발이 사업에 어떤 식으로 영향을 끼치는지. 그러니까 이 사람이 얘기할 건데 정보와 정보의 양이 증가하는 것과 사업과의 상관관계를 설명하겠죠. 됐습니까? 오케이. 그래서 이제 양력이죠. 양력. 그렇죠? 이 사람의 경력을 소개하는 거죠. Mr. Davenport is a director of the Institute of Economic Development as well as a widely published author. 자, 얘 떴죠? 그렇죠? 그러면 앞에 걸 세게 읽었어? 뒤에 걸 세게 읽었어? 뒤에 걸. A as well as B였어. A as well as B였죠. 그래서 그래서 A as well as B의 뜻이 뭐였어? A만 그렇죠. B뿐만 아니라 A도 그런 뜻이었죠. 뭐로 바꿨을 수 있었습니까? Not only A, but also A였죠. B뿐만 아니라 A까지도 라는 표현이었죠. 그러니까 이 사람이 지금 미스터 데이븐포트를 소개하면서 디렉터라는 거를 강조하는 거야? 오서라는 점을 강조하는 거야? 그래서 디렉터라는 점을 강조하고 있죠. 오서는 뭐예요? 저자, 작가죠. 라이터죠. 라이터. 그래서 데이븐포트 씨는 뭐일 뿐만 아니라 널리 출판된 책을 쓴 저자일 뿐만 아니라, 이 말이죠. 널리 출판된 책을 쓴 저자일 뿐만 아니라, 모이기까지 하다. 그렇죠. 디렉터. 최고 대빵을 얘기하는 거죠. 디렉터이기도 하다. 모이 디렉터. Institute for Economic Development. 그래서, Institute가 뭐예요? Institute. 그렇죠. Institute. 어떤 기관, 협회를 얘기하는 거죠. 그래서, Economic Development는 어떤 뭐 경제적인 발전, 경제 발전 뭐 이거 대문자 대문자니까 어떤 고유명사이긴 합니다. 그러니까 어떤 기관 명칭이죠. 뭐 약자를 뭐 abbreviation 쓰면 IED겠죠. IED의 디렉터가 그러니까 그래서 경제 발전 기구의 수장이십니다. 그러니까. 닥터 데이븐포트는 두 가지 직업을 갖고 있는데 책도 썼을 뿐만 아니라 널리 뭐 엄청나게 많이 책이 팔린 걸 얘기하는 거 widely published 하면 널리 출판된 이라고 합니다. 널리 출판된 널리 발간된 책이 publish가 출판하다죠. 여러분 뭐 그 제가 그 만들어 놓은 거기에 보면 publish 같은 단어들 다 나오죠. author 같은 단어 다 나오고요. 그러니까 널리 출판된 출판물의 작가일 뿐만 아니라 Institute for Economic Development 경제발전기구의 디렉터 최고 수장이시기도 합니다. 지금 소개하는 거죠. 이 사람 좀 엄청난 사람 모셔왔어요. 이러고 있습니다. May I ask you to please give him a big round of 자 round of applause가 뭐예요? Round of applause 옆에 나오는 박수갈채죠. 그러니까 그래서 May 여기에 May는 그 추측입니까? 허락입니까? 허락이죠. 제가 해도 될까요? May I ask you, 여러분들께 요청해도 되겠습니까? To please give him a big round of applause. 그에게 박수갈채를 해드리도록 여러분 청중 여러분께 요청해도 되겠습니까? Request, 요청하다. Demand, 뭐하다? 요구하다. 요청하는 거죠. 청하는 거죠. 그렇습니까? 협박하는 거 아니죠. 그 다음에 B, 알겠습니다. 일단 위 내용, 이제 요약하기네요, 요약. 요약, 요약문 쓰기. It is our ball that one day the world will have no pain and be full of peace. 오케이, 그래서 이 that을 보고 뭐라 그래요? 그렇죠, 겉 만드는 that이죠? 그래서 가주어, 진주어죠. 그래서,
그것은 우리들의 뭐다라고 이제 그것은 우리들의 뭐다 뭐 하는 것 언젠가 세상이 뭐 할 것이다 고통도 없어질 것이고 평화로 가득 채워질 것이라 인것 언젠간 세상이 고통도 없어지고 평화로 가득 채워질 것이라는 것이 우리들의 뭡니다 라고 얘기하고 있네요. 예, 그럼 보겠습니다. 일단 May all the victims who suffered and are suffering from these unthinkable actions be totally free from all pain 하고 있네요. 예, victim이 뭐예요? victim 피해자 후에 대한 얘기 그 다음에 unthinkable actions 그 다음에 unthinkable 상상할 수 없는 행동이죠. 그렇죠? 상상할 수 없는 뭐 어떤 뭐 행위겠죠. 상상할 수 없는 행위. 그 다음에 여기에 be는 왜 하필이면 be인가? 그 다음에 free from이 뭐예요? free from free from all pain까지 가볼까요? free from all pain이 뭐예요? 모든 고통으로부터 자유. 그렇죠. 그럼 free from을 W로 시작하는 한 단어로 바꿀 수 있는데 그게 뭘까요? 그렇죠. without이죠. without all pain이라고 같은 뜻이죠. free from all pain, without all pain. 그 다음에 achieve 뭐하다? 성취하다. The well-being and joy of enlightenment. Joy of enlightenment 뭐예요? Joy of enlightenment. 깨달음의 즐거움이죠. 그렇죠? 계몽의 즐거움. Enlightenment. 계몽. 그러니까 계몽은 이제 좀 못 배운 사람들에게 뭔가 가르쳐주는 그런 걸 보고 enlightenment라고 하죠. 계몽이라고 하죠. May the world enjoy peace, happiness, and harmony, and see an end to all conflict and aggression. Conflict는 대립이죠. 갈등이죠. Aggression은 공격이죠. 그러면 aggressive는 뭘까요? Aggressive. 공격적인, 그렇죠? 고전적인, 전쟁을 좋아하는, 싸움을 좋아하는 이런 얘기죠. 예, 그래서 이 may, 뭔 뜻이에요, may? 이 메일을 이거 추측입니까? 뭡니까? 이거 뭐 허락입니까? 추측. 이거 뭐 하는 메일? 기원문이죠. 뭐뭐 하기를 이거 기원문의 메일이죠. 뭐뭐 하기를 그럼 여기 B는 왜 하필이면 왜 뭐 is도 아니고 R도 아니고 왜 B일까요? to be도 아니고 그렇죠. 여기서부터 여기까지가 주어죠. 그렇죠. May you live long 할 때하고 똑같이 기원문의 may죠. 여기에 all the victims who suffered and are suffering from these unthinkable actions가 안만 길어봤자 day로 바꿀 수 있는 주어고요. May they be totally free from all pain. 그래서 그들이 뭐하기를 완전하게 뭐하기를 그렇죠. 고통으로부터 벗어나기를 또 뭐하기를 성취하기를 뭘 성취하기를 잘 지내는 거죠. 잘 지내는 것과 그리고 계몽의 즐거움을 달성하기를 기원문이죠. 그래서 누가 고통으로부터 자유로워지기를 원합니까? 누가? 그래서 모든 희생자들이죠. 희생자들은 희생자들인데 어떤 희생자들? 그것도 고통받았었던 이 말이죠. 고통받았었던 또 고통받고 있는 이 말이죠. 고통받았었고 그리고 고통받고 있는 뭐 때문에? 이러한 좀 상상할 수도 없는 행동들로부터 이 말이죠. 그러니까 뭐 어떤 잔혹한 행위겠죠. 잔혹한 행위 때문에 고통받았었고 고통받고 있는 모든 희생자들이 고통으로부터 자유로워지고 웰빙과 그 다음에 계몽의 즐거움을 얻게 되기를 May the world enjoy. 그래서 누가 뭐 하기를 세상이 즐기게 되기를 이 말이죠. 계속해서 May는 기원문의 May죠. 하게 되기를 뭐를 즐기게 되기를 평화와 행복과 조화를 그러니까 평화 행복 조화를 그리고 또 뭐 하게 되기를 보게 되기를 뭘 보게 되기를 끝을 보게 되기를 말이죠. 그렇죠. 뭐의 끝 모든 갈등과 공격 싸움이죠. 모든 갈등과 싸움의 끝을 보게 되기를 그러니까 이렇게 열심히 기원하고 있죠. 그렇죠. 그러면 여기 빈칸에 들어갈 만한 It is our 그렇지 우리들의 소망이다. 뭐 하는 거 언젠가는 세상이 will have no pain and be full of peace.
고통도 없어지고 그 다음에 평화로 가득 채워지게 되는 것이 우리들의 소망입니다. 기원문이죠. 메이가 기원문으로 쓰일 수 있으니까 또 기원문일 때 It is our wish, It is my wish that 등으로 바꿔 쓸 수 있다라는 걸 기원문의 메이를 알고 있느냐라는 것을 이런 식으로 문제를 낸 겁니다. 뭐 하시기를. 자, 그 다음에 1번 해석하기네요. A를 굵은 글씨에 의해서 해석을 하. You may have seen the movies. 그 다음에 B는 어쩌고 둘 중에 어느 게 맞겠냐. 자, Mayweather은 뭐였더라? 그렇죠. 뭐뭐 하는 게 당연. 그 다음 Mayweather은 뭐뭐 하는 게 낫다. 다른 선택사항이 없다. 오케이. 뭐 근데 1번은 뭐 바로 풀 수 있겠네요. 1번 문제는. 그래서 You may have seen the movies의 뜻은 너는 영화를 언제 봤을 수도 있다. 그렇죠. 너는 과거에 그 영화를 봤을 수도 있어. 전부 보겠습니다. Spectacular가 뭐예요? Spectacular. 그렇죠. 스펙타클한 뭐 이런 뭐 영화 선전할 때 스펙타클한 영화다. 뭐 대작이다 이런 얘기죠. 대작인, 초대작인. 네, 그 다음에 It was a great follow-up to the Two Tower. Follow 뭡니까? 후속작이죠. 후속작. 그 다음에 여기에 much의 뜻은 당연히 훨씬이죠. Much more 뒤에 비교급 왔으니까 훨씬이죠. Without reading this book. So, without reading this book 뭔 뜻이에요? 그렇죠. 이 책을 읽지 않고서 without doing이죠. Without doing 뭐뭐 하지 않고서 뭐뭐 함으로써는 뭐였죠? 뭐뭐 함으로써 by doing이었죠. 뭐뭐 함으로 이게 반대말은 by doing이다. with doing이 아닙니다. 뭐뭐 함으로써 by doing 뭐뭐 하지 않고서 without doing. 이분 더 오래간만에 나왔죠. 이분 더의 뜻이 뭐였더라? 비록 무모이지만 그니까 이세 대한 얘기. 그 다음에 worth doing. worth doing이 뭔 뜻이죠? worth doing 가치, doing 할 가치가 있다 의 뜻이요. 그 다음에 그래서 I think this book. 자, 근데 커스터머 리뷰입니다. 이런 것도 이런 부분의 정보도 좋아요. 중요합니다. 좋은 게 아니고. 오케이. 그래서 커스터머 리뷰가 뭐예요? 고객의 후기죠. 그렇죠? 소비자의 후기. If you have the time, read it. 네, 시간 있으면 이거 봐라. 별 몇 개? 그렇죠? 그래서 이걸 이런 걸 보고 뭐라 그래요? 이런 걸 보고 레이팅이에요. 레이팅. 그렇죠? 레이팅이 뭐예요? 평점이죠. 평점. 그럼 rate는 뭐하다? 평가하다. 그러니까 rate의 다양한 의미 중요하죠. rate 평가하다. 또 무슨 뜻도 있다. rate of dead fish. rate 비율이죠. 비율. 비율이란 뜻도 있죠. 평가하다. 비율. 네, 리뷰에 이름이 나오고 있고 날짜 데이트가 나오고 있죠. 2009년 5월 12일 날 쓴 글이고 리뷰의 이름은 알렉스 하웰. 어디에 산다? 일리노이주에 살죠. 일리노이주에 사는 알렉스 하웰이라는 후기를 쓴 사람이 이 날짜에 제목을 이렇게 해서 올려놨습니다. I think that this book is spectacular. 나는 이 책이 초대작이라고 생각해. It was a great follow-up. 그래서 그것은 뭐였다? 훌륭한 후속작이었다. 뭐에 대한? The Two Towers. Two Towers라는 Return of the King이죠. 왕의 귀환이죠. 쓴 사람은 J.K.R. Tolkien. Tolkien이 쓴 거죠. Tolkien이 쓴 책이고 반지의 제왕 3부작이죠. 반지의 제왕 3부작을 영어로 뭐라 그럽니까? 3부작을 트릴로지라고 그러죠. 네, 3부작.
그럼 이 부작은 뭐라 그럴까요? 이 부작은 듀얼로지라고 해요. 듀얼로지. 이 부작, 이 부작. 뭐 5부작은 펜타롤로지. 이것도 상식적으로 알아두면 읽기에 도움이 되는 어휘들이고요. 그래서 The Return of the King 대신 왔습니다. The Return of the King was a great follow-up. Return of 왕의 기원은 훌륭한 후속작이었습니다. To the Two Towers. 두 개의 탑의 훌륭한 후속작이었고, in fact, 사실 I think The Return of the King is much more interesting. 그래서 뭐랑 비교한 겁니까 지금? The Return of the King과 Two Towers를 비교했을 때 왕의 기원이 훨씬 더 재미있다라고 생각하는 거죠. Two Towers보다 이게 더 재밌어. You may have seen the movie. 여러분들은 영화를 봤을 수도 있겠지만, but without reading this book, 이 책을 읽지 않고서, you only know. 여러분들은 오직 알고 있다. Part of the story. 이야기의 일부분만 알고 있다. 그러니까 영화에 담긴 양은 책에 담겨 있는 것에 비해서 훨씬 양이 적다라는 얘기죠. 책에 훨씬 더 많은 이야기가 들어있다. Even though it takes a lot of time to read. 그래서 비록 그것을 읽는 것은 많은 시간이 걸리긴 하지만 it's worth reading. 그래서 뭐 그렇죠. 그래서 이 it은 뭐 The Return of the King is worth reading. 그렇죠. 왕의 기원은 읽을 가치가 있다. 중요한 표현도 worth doing. After you close the last page, 여러분들이 마지막 페이지를 덮은 다음에, 그러니까 책을 다 읽은 다음에를 뜻하는 거죠. 그러면 여기에 소망하는 것도 당연하다입니까? 소망하는 편이 낫겠다입니까? 보면 뭐를 소망하는 거? You could travel, 여행하는 것을 어디로? Middle Earth, 중간계죠. 중간계로 여행하는 것을 소망하는 것도 당연하다죠. 그래서 you may well wish you could travel to Middle Earth가 되겠죠. 아우 당연히 바라게 될 거야. 이야기가 너무 재밌어서 한번 가보고 싶어지는 것도 당연해. 그 다음에 will, would, shall에 대한 얘기. 다음 빈칸에 will, would, shall 중에 알맞은 것을 써놓으세요. 일단 답부터 쭉 맞춰보겠습니다. 1번 지훈 답 놓고 읽어볼까요? 오케이. Would you like to have some tea or coffee? Okay, so June. I would like to cram the exams in my school days. I would cram for exams in my school days. Okay, so 5번 명인 더. So, if it's teacher, it must go okay, 그 다음에 수민, he. 오케이, 됐습니다. 채점. 명인 채점. 아, 맞을 것 같다. 오케이, 지금 생각은. 맞는 것 같다. 그 다음에 수민 생각은. 4번은 위일 것 같다. 오케이. 자, 그럼 보겠습니다. 오케이, let's meet at the bus stop. 오케이, 버스 정류장에서 만나자고 제안하고 있네요. 그러면 what time shall we make it이죠. 언제 만나야 할까? 몇 시에 만나야 될까? shall이 맞고요. 그 다음에 if you are too busy to go there. 그래서 to 형법이죠. 그래서 go there 한다 못한다 말이죠. 왜?
그렇지, 너무 바빠. 만약 네가 너무 바쁘다면, 거기에 가기에는 너무 바쁘다면, I'm going instead. 내가 대신 갈 것이다. 위리죠. 내가 대신 갈게. 그래서 이러한 if를 보고 가정법이라 그래요? 조건문이라 그래요? 조건문이라 그러죠. 가정법이 되려면 여기에 시제가 과거나 또는 과거 완료라 해야 되죠. 그래서 if you were, 나 if you had been 이래야지 조건문이 되고요. 아니 뭐 가정법이 되고요. 그러니까 이건 조건문이죠. 이럴 수도 있고 아닐 수도 있는데 50대 50인데 근데 만약에 그렇다면 가게에 너무 바쁘다면 그러니까 여기에 만약에 이게 가정법이었으면 여기에 would나 could나 should나 조동사의 과거형들이 와야 되죠. 근데 지금 가정법이 아니고 조건문이니까 would, should, could가 아닌 will, can, shall 뭐 이런 형태 원형의 형태가 오는 거죠. I'm going to say 내가 대신 갈 것이다. 그 다음에 would you like to have some tea or coffee? 뜻은 뭐 차를 좀 드시거나 커피를 좀 드시겠습니까? 라고 would you like는 뭐하고 같은 표현? Do you want? 하고 같은 표현이죠. Do you want? 보다 좀 더 polite한 의향 물어보기를 하죠. 하시겠습니까? 원하십니까? 그 다음에 여기에 크램포 뭐 보면 일단 크램포라는 좀 생소한 표현이 보이는데 그렇죠. 벼락치기 하나 벼락치기 하나 그럼 in my school days의 뜻은 학창시절 그렇죠 나의 학창시절에 시험 벼락치기 하곤 했었는데 지금은 안 한다죠 그러니까 당연히 답은 would죠 그러니까 will은 아니죠 그럼 이 would는 바꿔 쓸 수 있는 게 뭐다 used to죠. I used to cram for exams in my school days. 그래서 과거의 습관을 얘기하는 거니까 will이나 뭐 shall 이런 거 아니고 would나 used to의 습관이죠. 과거 습관. 그다음 the weather is beautiful. 날씨가 끝내준다는 말이죠. 현재 시제 끝내준다. Let's go on a picnic. 서풍 가자. Shall we? 그래서 자 얘를 보고 일단 문법적으로 뭐라 하냐. 얘를 보고 뭐라 그러는데 부가의문문이라 하죠, 부가의문문. 그쵸? 부가의문문 중에, let's로 시작하는 것의 부가의문문은 뭐다? shall we? 다. 하자. 우리 할래? 해야 되니까, shall we? 하면 되겠죠. 그럼 부가의문문에서, 이런 거 한번 해볼까? 자 여기다가 부가의 부분을 집어넣을 건데요. I'm a genius. 난 뭐다? 난 천재다. 아닌가? Right? 어. 가능하군요. 부가의 부분. I'm a genius. Right? 할 수도 있고 또. 원칙적으로 하면 뭐예요? am not I죠. 근데 이런 걸 못 씁니다. 왜? 부가의문문은 뭐 해야 됩니까? 얘를 축약해야 되죠. 근데 am not은 축약할 수가 없습니다. 그래서 얘는 아니고요. 뭐였더라 그래서. 그렇죠. aren't I였죠. aren't I. 그러니까 I'm a genius. aren't I? I가 R하고 같이 쓸 때도 있습니다. 어떨 때 이렇게 부가의문문 만들 때. 그러니까 am not I가 안 되기 때문에. 오케이. 거기에서 이제 이게 부가의문문에 숨어 있는 몇 가지 어려운 규칙 중에 하나입니다. 이게 그래서 첫 번째 여기에 let의 부가의문문은 shall we라는 거고요. 그 다음에 I am의 부가의문문은 aren't I라는 거. 어쨌든 부가의문문에 숨어 있던 마지막 뭐 고등부에서 몇 번 물어볼 수 있는 그런 거 정리해 보고요. 그 다음에 6번은 여기에 would가 여기 promise하고 같이 뭐 시제의 일치인거죠 이거 대체를 사용해서 그가 언제 약속했다? 과거에 약속했다? 과거의 미래에 사줄거라고 말이죠 사주겠다 아들에게 자전거 사주겠다고 그래서 이 아빠가 아들에게 아빠가 아들한테 직접 한 말은 뭐라 그러겠다? I will buy you a bicycle 했겠죠 난 너한테 자전거 사줄게 I will buy 였겠죠 I will buy가 간접 합법으로 바뀌면서 he would buy but he didn't keep his word keep his word 뭐 하다 말을 지켜 약속을 지키다 하면 되겠죠 the keep one's word가 약속을 지키다죠 너는 약속을 지키지 않았다
CJ일치의 우드. 오케이, 그 다음에 B. AB의 빈칸에 공통적으로 들어갈 will, would, shall 중에, 그니까, 여기 공통으로 들어가야 되는데, will이면 will, would이면 would, shall이면 shall. 이거 하란 말이죠. 오케이, 그럼 답부터 살펴보겠습니다. 그래서 명인, when. 어, 그 다음에 짐. 몰라. 네, 어텐드랑 컨퍼런스에 대한 얘기 해주는데 좀 있다가. 네, 그 다음에 계속해서 2번 수민 돈. 'Don't worry about him. I'm sure he will be alright. What will it be if? If you can't tell him that, I will do it for you. Do it에 대한 얘기 해주고요. 네, 그 다음에 괜찮으면 C. 지훈이 하면 되겠네. I see you. You take care. 모니카. 모니카 is so angry that she will even talk to me. 모니카 is so angry that she will even talk to me. 오케이, 그 다음에 4번. 맹현이 하면 되겠네. He is. 스타번. 이제 V세 대한 얘기 하면 되겠죠? 그럼 계속해서 그러면 뭐? Will? 아, 이제 쉘 같아. 쉘인 것 같다? He shall sign the contract soon. 그 다음에 뭐? Shall I send this file by messenger or by email? 오케이, 이거 보겠습니다. 지훈이 채점? 다 맞는 것 같다. 수민이 채점? 다 맞는 것 같다. 그 다음에 여기 채점? 3번. Will not, it will not take long 일 것 같다. She will not even talk to me 일 것 같다. Not will not이다. It not will not take long이다. 어? 저 아니면 지금 뭐 수학 공식입니까? Can I see you for a minute? It will take long이야. It will not take long이야. 모니카 is so angry that she will even talk to me. She will not even talk to me. Will not이지, 놈아. 저 말고 저 미안해 말하는 거잖아. 아니, 저기, 나 이미 그, 저 she 앞에 not이 있는데, 갑자기 저기, 또 옆에 not이. 그러니까 not을 써야지. 아, 와, 진짜 사람이. She will even talk to me가 아니라 she won't even talk to me죠. It won't take long이죠. 예. 오케이, 나머지 그럼 맞는지 보겠습니다. When he was young, he would often go to the movies. 오케이, 그래서 그가 젊었을 적에 그는, 자, 이 would는 그럼 뭐 하는 녀석이야? 그렇죠, 과거 습관이죠, 이거. 과거 습관. 그러니까 used로 바꿔 쓸 수 있는 거죠. When he was young, he used to often go to the movies. 그는 자주 영화 보러 가곤 했었는데 요즘은 그러지 않아. 그래서 과거 습관 때문에 온 우드고, 이번에 우드는 뭐 하는 우드예요? Jim told us that he would attend the conference 할 때 우드는 뭐 때문에 온 우드인가? 그렇죠. 미래, 과거형 CJC 때문에 온 거죠, 이번엔. 그럼 attend의 뜻은? 참석하다. 컨퍼런스는? 회의. 그럼 attend 참석하다니까, 반대말은? 불참하다. miss. 반대말이죠, 그쵸? miss the conference. 그니까 attend the conference. 그럼 miss의 같은 말은 lost. 와, the absent from이었죠? 계속 아니었죠, absent. 그럼 attend의 같은 말은
be present as usual. 어디 어디에 참석하자. 팀 터더스, 팀이 과거에 우리에게 얘기했다. 그가 그 회의에 참석할 것이라는 것을. Don't worry about him. 그에 대한 걱정하지 마. I'm sure. 나는 뭐한다? 확신한다. He will be alright. 그가 괜찮을 것이라는 것을. Really do. If you can't tell him that. 만약 네가 그에게 그런 말을 할 수가 없다면 I will do it for you. 널 위해 내가 그걸 해줄게. 그래서 if는 조건문이야, 가정법이야, 있을 수 없는 일 얘기하는 거야. 이럴 수도 있고 저럴 수 있는 거야. 그렇죠? 조건문이죠. 그러니까 조건문의 일반적인 형태가 현재 형태가 오고 그 다음에 여기는 will이나 can이나 이런 것도 이거죠. 여기는 I will do it for you. 널 위해 이걸 해줄게. 그럼 can I see you for a minute? 뭐 뜻입니까? 내가 너를 잠깐만 볼 수 있을까? It won't take long. 오래 걸리지 않을 거야. 그렇습니까? 잠깐만 볼 수 있을까? 오래 안 걸릴 거야. It won't take long. 이거. Monica is so angry. 모니카가 매우 화가 났죠. 그래서 he will not even talk to me. 그녀는 심지어 나랑 얘기도 안 하려고 한다. Stubbornness죠. Stubbornness. 그렇죠? Will not. 여기에서 will not은 stubbornness죠. Stubbornness가 뭐였어요? Stubbornness. Stubbornness. 고집이었죠. 고집. Okay. Stubbornness는 전번에 수업할 때 얘기했던 단어였죠. 고집. 완고함. 그럼 he is very stubborn. 그는 매우 고집스럽다. 그러나 he shall sign the contract soon. 그는 곧 계약서에 사인할 것이다. 자, 이 shall에 대해서 뭐 하는 shall이라고 했더라? 말하는 사람의 뭐가 들어있는 의지가 담겨있는 shall이라고 배운 적이 있었죠. 말하는, 그렇죠. 하도록 할 것이라는 의미가 숨어있다 했죠. 그러니까 그가 계약서에 곧 사인할 것이다. 누가 그렇게 만들 거다? 여기에 사족처럼 붙어 있는 거 있죠? I will make him do it. 내가 그로 하여금 그것을 하도록 시킬 것이다. 그렇습니까? 이게 이 문제의 힌트죠. 그러니까 그가 사인하는 건 누구 의도다? 나의 의지라는 거죠. 그러니까 he shall. 원래 shall은 뭐랑 쓰이는 거예요? 몇 인칭? 그렇죠. 1인칭하고 shall은 원래 쓰인다 했죠. 근데 쟤 이렇게 사명친과 쓰였을 때는 말하는 사람의 의지가 된다라고 얘기했죠. 그 다음에 shall I send this file? 내가 상대방에게 뭐 요청하기? 충고 요청. 내가 이래야 될까 저래야 될까 이거죠. shall I send this file? 내가 이 파일을 어떻게 보내야 될까 묻는 거죠. 메신저로 보내야 될까 아니면 이메일로 보내야 될까 어떻게 보내야 되겠어요? 그래서 뭐 보는 shall이라 했더라. 이거는 뭐를 보는 shall? 상대방의 눈치를 살피는 shell이라고 했었죠. 상대방이 내가 어찌해야 되겠니? 너의 의견이 궁금해. 의 shall I라 했습니다. 자, 그 다음 계속해서 C. 뭔가 틀린 부분이 있으면 고쳐라 하네요. 오케이. 그래서 1번. 명인. He said that he wouldn't eat candy, but he ate a pack of candy this morning. 없다. 2번. 주민. 그래서 we go to another place. 해야 될 것 같다. 오케이. 그래서 지금. Do you want to go inside all the chip that you eat? That you. That will be perfect. 우리는 물로 고쳐야 된다. 아이고. 그 다음에 명인. 안녕하세요. Shall you close the door for me? 안녕합니다. 오케이. 그러면 명인이 채점. 나왔다. 지훈이 4번 틀렸어. 답을 틀렸어? Will you close the door for me? 해야 된다? 네, 또 확실한 건 의도하시죠. 힌트가
아, 4번에. 아, 그런가? 우리가 더 많이 보는 것 같다. 오케이, 나머지 이상 없고. 오케이, 보겠습니다. He said that he wouldn't eat candy, but he ate a pack of candy this morning. 오케이, 그래서 want를 당연히 wouldn't로 고쳐야 되겠죠. 시제일치의 원나죠. 오케이, 그 사람이 직접 한 말로 고쳤으면 He said 쉼표, 쌍따옴표 I won't eat candy. 그러니까 I won't, I will not eat candy가 이렇게 또 간접 합법으로 바뀌면서 시제를 일치시켜줘야 되겠죠. 오케이, 그 다음에 This restaurant is not very good. 이 식당이 그렇게 훌륭하진 않다. 자, 그래서 상대방에게 뭐 하는 표현? 상대방에게 그렇죠. 제안하고 요청하는 표현이라고 볼 수 있죠. 그렇죠. 뭐 보면서 상대방이 뭘 보면서 그렇죠. 눈치를 보면서 제안하는 건가? Shall we go to another place? 우리 다른 장소로 갈래? Shall we죠? Will we가 어디 있습니까? 다음, Do you want to go surfing? 너 서핑하러 가고 싶냐? 라고 A가 얘기했죠. 그런데 B가 그 말을 듣고 Oh, that will be fun. 그렇죠? That은 뭐 대신 왔다? Going surfing 대신 왔죠? 서핑하러 가는 것은 재미있을 것이다. 그러니까 would 하면 안 되겠죠? would 한다고 어디가 틀립니까? 됐습니까? 뭐에 would입니까? 추측이죠. 그러니까 would 써도 되죠. will 써도 되겠지만 will 쓰고 would 쓰고 may 쓰고 might 쓰고 뭐 다 상관없죠. 재밌을 거야. 재밌을 것 같다. 오케이. 그래서 미래의 가능성 있는 추측은 will이나 would를 모두 쓸 수가 있습니다. 미래의 가능성 있는 추측은 will이나 would 모두 쓸 수 있다. 그 다음에 이건 상대방에게 뭐 하는 표현? request 하는 거니까 you가 들어있을 때 네 가지가 있었죠. will you close? 그렇죠. Would you close? Can you close? Could you close? Shall you close는 안 되죠. 그렇습니까? Will이나 would를 써야 되겠고 좀 더 polite 표현은 would나 could나 이런 것도 있죠. 네, 나를 위해서 문을 닫아주시겠어요? Would you close the door for me? Would you close the door for me? 그렇습니까? 자, 그 다음에 아이들은 그런 동화들을 좋아하기 마련이다. 그렇습니까? 오케이. 그러면 이런 표현을 하고 싶다. 그러면 취미 생활에 Children will like those fairy tales 라고 표현하면 될 것 같다. 우리 오늘 밤에 어떤 영화를 볼까? 여긴 어떻게 하면 되겠다? 유치 무비 we will see tonight 하면 될 것 같다. 그다음에 비밀번호 바꾸고 싶습니다. 어떻게 해야 될까요? 지우 생각에 I would change my password last year. I would change my password. What should I do? 해야 될 것 같다. 오케이. 그래서 지훈이 채점 2번 틀린 2번 틀린 것 같다. 어떻게 해야 될 것 같아? 유치 무비 shall we see which movie shall we see tonight 해야 될 것 같다. 오케이. 그 다음에 명인이 채점 지우처럼 shall we see 를 보셔야 될 것 같다. 딴 건 이상 없고. 오케이. 그 다음에 준비 채점 딱 이렇게 뭐 이 shall로 고치고. 오케이. 보겠습니다. 아이들은 그런 것들을 좋아하기 마련이야 이런 표현할 때 children will like 그렇죠. 이런 will을 보고 뭘 한다? 습성을 나타낸다 했습니다. 이렇게 해도 되고 뭐 해도 된다. children like those fairy tales 이렇게 어떤 뭐를 전달하는 거기 때문에 팩트를 전달하는 거라고 했죠. 팩트 되면 will like나 like 이런 현재 시제나 will like 이런 것들로 표현할 수가 있다. 습성을 나타내는 will에 대한 얘기. 그 다음에 이제 우리 오늘 밤에 어떤 영화를 볼까? 이 말하는 느낌이 누구의 내 의견이 중요한 거야? 상대방의 눈치를 보는 거야? 그렇죠. 그러니까 shall we see? shall we see tonight? which movie? shall we see tonight? 그 다음에 누구는 나는 무엇을 비밀번호 바꾸는 것을 뭐 한다? 원한다죠. 그렇죠. 그러니까 I would like to change죠. I would change가 아니고 I would like to change my password. 바꾸고 싶다죠. 벌써 시간이 이렇게 됐어? 시간 손나 빠르네. 오케이, 그래서 워크북 있죠? 워크북 우리가 지금 나간 부분 워크북 풀어보시고요. 와, 시간 왜 이렇게 잘 가지? 시간이 겁나 빠르네. 아이고.
고맙습니다. 치도 틀렸으면 치도 안 붙었으면. 그래서 여러분들 이미 배운 게 뭐고 새롭게 배운 게 뭐다라는 거, 특히 메이웰이나 메이에드웰 같이 새롭게 배운 게 되는 것들, 기원문, 메이, 더핀, 리롬 이런 거 다 이렇게 말합니다. 그렇고요. 그래요. 안녕하세요. 반갑습니다. 안녕하세요. 오케이. 이거 네? 너 논술 수업 그 무슨 요일이고 몇 시부터 몇 시냐? 금요일. 5시부터 7시까지. 그 다음에 성빈이 너 미술은? 주말. 어? 주말이야? 오케이, 알겠습니다.